วันพระวันศีล ณ ปัจจุบันบ่าเดี่ยวนี้ ใผตี้ก่ำลังเตรียมตั๋วจะไหว้พระ นุ่งชุดขาวกา ปฏิบัติกา เพราะว่าจะไปเวียนเตียนนี่ก็งดเว้นไว้ก่อน เปิ้นก็หื้อมาปฏิบัติตี้บ้าน อ้าว ญาติโยม ถ้ามีเตียนก็ต๋าม ถ้าบ่มีก็บ่เป๋นหยัง นั่งไหว้ นั่งไหว้หั้นเน่อ ศรัทธาญาติโยม ถ้ามีเตียนเฮาก็จุดเตียน ธูปนี่บ่จุดอะ เตียนเล่มน้อยๆ ปอหื้อปอดี เกียมตี้ฮองเหีย เพราะว่าเฮาบ่ได้ไปเวียนเตียนวัดหรอก อันนี้เฮาก็สมมุติเอา เอาจิตของเฮานึกเอา เฮานั่งตี้บ้าน แล้วเฮาก็นึกเอานะ ตั๋วเฮานั่ง แต่ว่าเฮานึกเหมือนเฮาเตียวน่ะ ก็เหมือนเฮานึกไปเตลิดเปิดเปิงน่ะกะ แต่อันนี้เฮานึกมาตางบุญตางกุศล หลายท่านก็เริ่มปฏิบัติ หลายท่านก็ปฏิบัติแล้ว บางท่านตี้ลุกบ่ไหวก็นอน นอนไหว้เอาเนาะ ก่อนอื่นเฮาจะไหว้พระเหียก่อนเนาะ ศรัทธาญาติโยม ไหว้พระแล้วเฮาก็มาสวด อิติปิโส สวากขาโต สุปฏิปันโน พุทธคุณ ธรรมคุณ สังฆคุณ เสร็จเรียบร้อยแล้วก็จะได้สวดอิติปิโสเหีย ญาติโยมตังหลาย ปั๋นปอนก็จบ แล้วก็มาฟังธรรมนะ พร้อมแล้วบ่ จะกิ๋นข้าวอยู่ก็กิ๋นไปเน่อ บ่ว่ากั๋นอะ บ่ต้องไปสะกำข้าวอะ ถ้าคนไหนนอนก็นอนเต๊อะ บ่เป๋นหยัง แต่ถ้าเฮาจะตั้งใจ๋จะนั่งไหว้ นั่งไหว้นั่งสา อันนี้ก็อนุโมทนา เป๋นบุญเป๋นกุศล ก็เดี๋ยวเฮาไหว้พระเหียก่อนเนาะ แล้วเฮาก้อยมาตั๊กมาอู้ตังสถานีต่างๆ ขอบคุณ แต่ละคลื่นแต่ละตี้ตี้เปิ้นเกาะสัญญาณ เอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน พร้อมแล้วบ่ จะไหว้พระแล้วเน่อ ไหว้พระกั๋นเหียก่อนเนาะ มีก่อ ดอกดวงมีก่อ ถ้ามีก็นึกใจ๋เอา ก็ 2-3 วันก่อนนั้นจัดรายก๋านตี้เจียงใหม่นี่ จัดรายก๋านตี้ดอยสุเตพนี่ก็แนะนำหื้อญาติโยมว่า เฮาก็ยกวัดมาบ้าน เฮาก็แป๋งตี้นั่งของเฮาดีๆ จัดแจ๋งหื้อเหมาะดีงาม แล้วเฮาก็เอาขันดอกอะหยังมาตั้ง เอาดอกเอาดวงมาใส่ ยกใส่เก๊าใส่หัว ปู๋จาพระพุทธเจ้าวันนี้ จุดเตียน แล้วเฮาก็มาไหว้ น้อมใจ๋ ตั้งอกตั้งใจ๋ วันนี้บ่ถ้าไปยุ่งละละครน่ะ ทีวีกาหยังก็ปิดเหีย โทรศัพท์ รณรงค์หื้อปิด 2 ทุ่มไป บ่ว่าเฟซว่าไลน์ เฮาปิดเหีย อี้เนาะ เฮาบ่ต้องไปเสพข่าวเอาข้อมูลตังโลกภายนอกเตื้อ อันนี้เอาของเฮาแต๊ๆ ปฏิบัติเปื้อตนเองแต๊ๆ แล้วกำเดียวก็จะได้มานำเสนอ หลายท่านปฏิบัติได้แล้ว หลายท่านก็ ต้องผ่อ เฮาปอจะทำได้กา เพราะเมื่อคืนนี่บ่ได้มาอู้กำเตื้อนะ รายก๋านเมื่อคืนนี่ มาอู้คืนนี้ก็จั๊บปอดีอะ กู้เตื้อนี่อู้ก้าเมื่อเจ๊า ตี 3 เถิงตี 5 ตี 5 เถิง 6 โมงก็อู้แถม แม่แลงก็บ่าย 3 เถิง 5 โมงแลงก็อู้แถม เมื่อคืนก็ 2 ทุ่มก็มาแถมเยียะ อันนี้ 2 ทุ่มนี่ก็เดี๋ยวจะได้มาอู้กั๋น เอาเนาะ พร้อมแล้วเนาะ ถ้ามีดอกมีดวงก็เอามือเฮาเนี่ย ตึง 10 นิ้วเนี่ย เป๋นดอกบัว เป๋นดอกบัวตูมนะ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ กราบนึ่ง กราบสอง กราบสาม ต่อไปจะได้ไหว้พระเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ ต่อไปก็เจิญต้านตังหลายได้สวดเจริญพระพุทธมนต์ พุทธคุณ ธรรมคุณ สังฆคุณเน่อ อิติปิโส สวากขาโต สุปะฏิปันโน พร้อมแล้วบ่ ตั้งใจ๋ดีๆ ต้อมใจ๋ดีๆ เน่อ นะโมตัสสะ ภะคะวันโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวันโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวันโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัต ตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวันโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบพระเรียบร้อยแล้วก็ก้อยขยับขยาย นั่งต๋ามสบาย นั่งไว้นอนไว้ก็ได้ สุดแล้วแต่ศรัทธาญาติโยมต้านตังหลาย ต่อนี้ไปก็จะปั๋นปอนหื้อเน่อ ศรัทธาญาติโยมต้านตังหลายเน่อ จะปั๋นปอนหื้อศรัทธาญาติโยมต้านตังหลาย เพราะกำเดียวบางต้านอาจจะนอนฟังก็อาจจะหลับไปกาอี้นะ จะบ่ตันฮับปอนในช่วงสุดท้าย ก็ฮับปอนเหียก่อนเนาะ ฮับปอนเป๋นสิริมังคละ เป๋นมงคล กับต๋นกับตั๋ว กับครอบครัว กับสถานีวิทยุ กู้ตี้กู้แห่ง ทุกหนทุกแห่งเน่อ ต้านผู้ฟังญาติโยมต้านตังหลาย เอาปอน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ ต่อไปก็มาตั้งใจ๋กรวดน้ำ หยาดน้ำ ถ้าบ่มีก็บ่เป๋นหยัง ถ้ามีน้ำหยาดก็เอามา ถ้าอยู่ใก้มืออี้นะ ถ้ามีก็แป๋งใจ๋ของเฮา เหมือนเฮาฮับปอนตะเจ๊า เหมือนเฮาไปวัด เหมือนเฮาได้หยาดน้ำ แป๋งใจ๋ของเฮาอย่างนั้น เถิงแม้เฮาจะนอนกา เถิงแม้เฮาจะนั่งกา เฮาก็แป๋งใจ๋ของเฮาเหมือนเฮาหยาดน้ำอี้นะ ตั้งใจ๋เอาเน่อ ว่าตวย ว่าตวยอาตมาภาพ ข้าพเจ้าขออุทิศบุญกุศล จากก๋านไหว้พระสวดมนต์ เจริญสมาธิภาวนา หื้อแก่เจ้ากรรมนายเวรตังหลาย ของข้าพเจ้า ตี้ข้าพเจ้าได้ล่วงเกินท่านไว้ ตั้งแต่อดีตชาติ จ๋นเถิงปัจจุบันชาติ ท่านจะอยู่ภพใดภูมิใดก็ต๋าม ขอหื้อท่านได้รับผลบุญนี้ โปรดอโหสิกรรม และอนุโมทนาบุญ แก่ข้าพเจ้า โดยอำนาจแห่งบุญนี้เทอญ นี่ เสร็จแล้วก็หยาดน้ำไป เอาจะว่าอิตังก็ว่าไปได้ อิตังนะ เนาะ ศรัทธาญาติโยม อ้าว ก่อนจะมาฟังธรรมะกั๋น ก็อธิษฐานขอปอน เนื่องในวันนี้ เฮาได้ตั้งใจ๋ลุกมาตั้งเมื่อเจ๊าละ บางท่านก็ใส่บาตรอุปคุต ตั้งใจ๋อธิษฐานใจ๋เอา เถิงแม้เฮาบ่ได้ออกเตี้ยงคืน เฮาก็ใส่เมื่อเจ๊า ใส่ตี้บ้าน ไปวัดบ่ได้ ลำบากกับแข้งกับขา มันยาก กับหน้ากาก กับล้างมือ ก็อยู่บ้าน เฮาก็ตั้งใจ๋แต่เจ๊าลุกมา แป๋งจิตแป๋งใจ๋บริสุทธิ์สะอาดผ่องใส บ่าเดี่ยวนี้ก็สะอาดกาย สะอาดใจ๋ พออาบน้ำแล้ว สดชื่น หลายพื้นตี้ก็มีฝนตก หลังจากตี้ฮ้อนมาได้ 2-3 วัน โอ้ ฮ้อนอบอ้าวแต๊เน่อ ขนาดบ่มีตะวันแล้วนะ แม่นแลง 5-6 โมงแลง ตะวันตกแล้วยัง 36-37 องศา แต่เจ๊าเมื่อตอนซ้ำฮ้าย โอ้ 39-40 อุณหภูมิตังนอก นักกว่าอุณหภูมิตังในตั๋วเฮา อุณหภูมิในร่างก๋ายเฮานี่ก็ ธรรมดาก็ 37 เนาะ ตังนอกนี่แต่เจ๊านี่ โอ้ 2-3 วันนี่ ฮ้อนแก่ลำไป ก็ว่ามีก้าเจียงใหม่ เวียงป่าเป้าฮ้อนก่อ วังเหนือฮ้อนก่อ เมืองน่านฮ้อนก่อ เมืองฝางฮ้อนก่อ ก็เดี๋ยวก้อยมาโทรหา ต๋อนนี้ยังบ่อนุญาตหื้อโทรเตื้อ ต้อมใจ๋ดีๆ ตังลี้ตังเถินตังต้งหัวจ๊างปู้นเป๋นใด ฝนตกก่อ เนี่ย เดี๋ยวตึงมีเวลาหื้อโทร ต่อไปนี้ก็ตั้งใจ๋เน่อ คนเฒ่าคนแก่ตี้เป๋นคนไข้ติดเตียง ลุกบ่ไหวก้า ก็ว่าแข็งแรงดี ก็นอน ถ้าบ่สะดวกไหว้ก็นอนเอามือมาไว้ตี้หน้าต๊องเฮานี่ ถ้าสะดวกไหว้ก็ไหว้ ถ้าเฮาบ่เจ็บบ่เป๋นหยัง เฮาก็ลุกนั่งไหว้เนาะ อ้าว อุทิศบุญขอปอนเนาะ ก็บ่ฮู้ ญาติโยมตังหลายต้อมใจ๋เอา ตั้งเจตนาเนาะ ว่าตวยอาตมาเน่อ บ่เหมิน กำเดียวเต้าอั้นน่ะเนาะ ข้าพเจ้าอาราธนาพระปารมี 30 ทัศ ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้เสด็จปรินิพพานไปแล้ว นักยิ่งกว่าเม็ดกรวดเม็ดทราย ในต๊องมหาสมุทร ด้วยเดชะพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ ด้วยบุญปารมี พระโพธิสัตว์เจ้า พระปัจเจกโพธิสัตว์เจ้า อรหันต์เจ้าตังหลาย ขอปารมี องค์พระสมณโคดม อันเป๋นบรมครู จงได้อนุโมทนาบุญ เป๋นบุญแก่ข้าพเจ้า ดลบันดาล หื้อข้าพเจ้าตังหลาย ญาติสนิทมิตรสหาย เปื้อนร่วมโลกตังหลาย ทั่วผืนแผ่นดินไทย และโลกนี้ หื้อหายจากโรคภัยไข้เจ็บ และสัพพะเคราะห์ตังหลาย ในก๋ายของข้าพเจ้า ในก๋ายของคนตังหลาย จงหายสิ้นไปหมดไป ขอหื้อข้าพเจ้า เป๋นผู้ชนะต่ออุปสรรค และมารตังหลาย ขอหื้อข้าพเจ้าและครอบครัว จงปลอดภัยจากอันตรายทั้งปวง ขอข้าพเจ้า จงป๊นจากตุ๊กข์ตังหลายทั้งปวง ขอหื้อก๋านประกอบอาชีพก๋านงาน ของข้าพเจ้า จงประสบความสำเร็จ เจริญรุ่งเรืองก้าวหน้าต่อไป ขอข้าพเจ้าและครอบครัว จงพร้อมสมบูรณ์ โดยอำนาจและตบะเดชะ ธนสารสมบัติ บริวารสมบัติ ขอหื้อข้าพเจ้า ประสบความสุข ความเจริญ และความสำเร็จ ต๋ามตี้ข้าพเจ้าปรารถนา ทุกประก๋าน หากข้าพเจ้ายังบ่เถิงซึ่งนิพพาน ในจาตินี้ จาติหน้านั้น ขอข้าพเจ้าจงได้ไปเกิดในตระกูลตี้ดี ประเทศตี้ดี มีพระพุทธศาสนา ได้ปบปะแต่คนดี เป๋นผู้มีธรรมะบริสุทธิ์ สมบูรณ์พูนสุข ทุกประก๋านเทอญ สาธุ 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 อ้าว จับปอดี 2 ทุ่มเกิ่ง 20 นาฬิกา 30 นาที อ้าว ต่อไปก็จะมาตั๊กมาอู้ขอบคุณสถานีเสียก่อนเนาะ เพราะบ่าเดี่ยวนี้ก็เข้าใจ๋ว่าหลายคลื่นก็คงจะฮับละ ตี้เกริ่นนำไปตะกี้ก็เพราะว่ารอบางสถานีเปิ้นก็จะฮับ 2 ทุ่มป๋าย บางสถานีก็ฮับ 2 ทุ่มเกิ่ง บางสถานีก็ฮับ 2 ทุ่ม 15 บางสถานีเปิ้นก็ฮับตั้งแต่ทุ่มปู๊นมาละ ทุ่มป๋าย ทุ่มเกิ่งมาละ หลายคลื่น บ่าเดี่ยวนี้ก็ฮับรายก๋านพร้อมกั๋นแล้วนะ เอ้า อนุโมทนาไปยัง 103.50 ดอยหมอกเรดิโอ เวียงป่าเป้า โดยทีมงานคุณขดารุณี เวียงป่าเป้า ดอยหมอกเรดิโอ แล้วก็ตี้ 94.50 94.50 แม่ขจารโมเดิร์น แม่ขจารโมเดิร์นเรดิโอ อันนี้ทุกวันศุกร์ บ่ใจ้ใย วันปุ๊ด โอ้ จะไปวันศุกร์ปู๊ดหำละ ทุกวันปุ๊ดเน่อ เฮามาปะกั๋นนะ ตี้แม่ขจารโมเดิร์นนี่ 94.50 ของป้อน้อยสุวรรณ กับแม่ฐิติรัตน์ พรหมมินทร์ แล้วก็ 99.25 เมืองพานเรดิโอ ทีมงานของคุณดารุณีเหมือนกั๋น 99.25 เมืองพานปู๊น เมืองพานเจียงฮาย แล้วก็ 106.75 คนฮักพะเยา เมืองพะเยา โอ้ ถ้าเฮาเอารถไปบ่าเดี่ยวนี้นะ อู้เถิงว่าเฮาไปเตสน์นี่นะ เฮาจะปิ๊กเถิงวัดกับปวกกั๋นเนี่ย ก็ติดด่านแต่หมู่ดอยขุนต๋าลนี่กะ ถ้าไปตางเวียงป่าเป้าก็จะติดด่านแต่หมู่ดอยนางแก้วเนี่ยกะนี่ โอ้ วิทยุนี่มันเหมาะอย่างอี้ลูแต๊ เตสน์ 2 ทุ่ม ออก 4 ทุ่ม มันก็มีปัญหา เอาเทคโนโลยีมาทำประโยชน์เผยแผ่พระพุทธศาสนา ญาติโยมอยู่ตางบ้านเปิ้นก็นอนฟังอะ สบาย ดูต่าง แต่ถ้าเฮามานั่งส่องหน้ากั๋นนี่ ต้องละเมียดละไมเนาะ ต้องนั่งพับเพียบเรียบร้อย อันนี้ โห ดูต่าง เน่อ สะดวกสบายนะ จะไปโทรเตื้อกะ จะไปโทรเตื้อ หืม ยังหือ วิทยุดับ ก่ำลังอารัมภบทได้สามคลื่นอยู่เนี่ย ก็เดี๋ยวก่อนเนาะ มีหยังด่วนจ๊ะ 104 เปิ้นก็ถ่ายทอด เน่อ อ๋อ บ่าเดี่ยวนี้นะ น้องเบลฟังอยู่ โอ้ สบายนะครับ ขออภัย ครับ โอ้ ไม่เป็นไร บอกอี้ก็ดีแล้วลูก ครับ โอ้ ครับ น้องเบลฟังพระครูอยู่ อัน แล้ว เออ ขอบคุณ ขอบคุณเน่อ ไหว้สาครับ ไหว้สาครับ เออ อ๋อ เออ อี้กา ก็อัน เพราะว่าปิดไลน์ ปิดเฟซหมดแล้ว อาตมานะ แต่โทรศัพท์นี่มันปิด ก็กั๋นไว้สำหรับ โอ้ วิทยุดับเองอะ ก็เดี๋ยวก็จะเขียนไว้นี่ก็แบบเปิ้นเป๋นบางวันเนาะ เปิ้นฮับเป๋นบางวันก็เลยบ่ได้บันทึกไว้เนี่ย ถ้าเปิ้นฮับแน่นอนทุกวันนี่ก็ได้กา อันนี้เขาก็บ่แน่นอน ก็ แต่ว่า 3 ทุ่มนี่เปิ้นบางวันก็ฮับนะ ก็เดี๋ยวก่ำลังอารัมภบทอยู่ 104.5 นี่ก็ตรงกับภูเพียงเมืองน่านปู้นนี่แหละ เอาไล่ไว้ก่อน ไล่ตะกี้ตึกตี้ 106.75 คนฮักพะเยา อำเภอเมืองพะเยาเน่อ ทีมงานของคุณดารุณี แล้วก็ตี้เมืองปานเรดิโอ เมืองปานก็ครอบคลุมเมืองปาน แจ้ห่ม แจ้ซ้อน บ้านแม่สายพิณ ต้งซ่าน เมืองปาน อันนี้ก็ฟังตี้ 106.0 แต่ก่อน โอ้ ต้านพระครู บ่าใดจะได้ยินเนี่ย เมื่อคืนเนี่ย ได้ยินก็เมื่อเจ๊านะ ฟัง 103 แดนดินล้านนา เมินไป เมินไป โอ้ อันนี้เหมือนบุญจัดสรร เลยได้ยินเมื่อคืนด้วยนี่ ตางบ้านแม่สายพิณ ต้งซ่าน 106 เด้อ เมืองปานเรดิโอ แล้วแถมคลื่นนึ่งก็ตี้ 101.25 อำเภอเมืองลำปาง 101.25 อันนี้ก็ครอบคลุมห้างฉัตร เกาะคา สบปราบ อำเภอเมืองปาน อำเภอเมืองลำปาง 101.25 ก็ทีมงานคุณดารุณีเหมือนกั๋น ข้ามดอยติมาตางเพ ฟังไหน ฟังตี้ 96.25 บ้านแป้นเรดิโอ เลยดอยติมา ถ้าล้ำดอยติไปปู๊นก็ฟังปู๊น ฟัง 101.25 นี่ครอบคลุมหมดละ ห้างฉัตร เกาะคานี่นะ ได้หมด ตั๋วเมืองลำปางได้หมด แต่ข้ามดอยติมา ดอยขุนตาลมาก็เข้าละปูนละบ่อสารภี ถ้าจะมาสายตังหนองหนามเพกะ ฟังนี่ 96.25 บ้านแป้นเรดิโอ บ้านแป้นกะบ้านแม่ครู อาจ๋ารย์สวนพิษ เพลินพิษ บ่ใจ้ สวนพิษนั่นจ้างซอ อาจ๋ารย์เพลินพิษ เพลินพิษ ทิพย์พฤกษ์ 96.25 กับสันป่าตองนี่ได้หมดดู ดอยหล่อก็ได้ สันป่าตอง ป่าซาง ได้เนาะ ตี้ 96.25 นี่ แล้วก็ตี้ 104.50 ภูเพียง เมืองน่าน อำเภอภูเพียง จังหวัดน่าน 104.50 แล้วก็ตี้ 103.75 วิทยุชุมชนคนเมืองลี้ อำเภอลี้ก็ครอบคลุม อำเภอลี้ ต้งหัวจ๊าง อำเภอเถิน ย่อยมาตังบ้านโฮ่งนี่พ่อง โดดไปตังดอยเต่าก็มีอี้นะ แล้วก็ 89.50 บ้านทุ่งเรดิโอ อันนี้เฮาจะฟังเมื่อคืนกะ จะได้ฟังก็วันติ๊ดกับวันปุ๊ดเนาะ เมื่อคืนเนาะ ติดต๋าม ถ้าว่าฟ้าฝนอำนวย อินเทอร์เน็ตบ่มีปัญหา บ่มีฟ้าแมบฟ้าฮ้อง นักจัดรายก๋านบ่ติดธุระตังใด เฮาก็ได้ฟัง ถ้าวันปุ๊ดนี่อาตมา ถ้าวันติ๊ดต้านอาจ๋ารย์วรรณชัย อาจ๋ารย์วรรณชัยเปิ้นก็จัดอยู่ปู๊นนะ ดอยขุนแปะ พุทธศรีคีรี จัดออนไลน์ ต๋ามกู้เตื้อนี่เปิ้นลงดอยมาละ เปิ้นลงวัดพุทธศรีคีรีมาป่าตังเจริญละ แต่บ่าเดี่ยวนี้โห ถ้าจัดบ่าเดี่ยวนี้นะ จะปิ๊กก็ 4 ทุ่ม เออ อย่าไปติดด่านนะมะกะ โอ้ จะโดนสอบสวน ก็เลยเฮาก็จัดออนไลน์นะ อันนี้ช่วงนี้เมื่อคืนก็ญาติโยมอาจจะบ่ได้ยินรูปแบบสนทนาครูบาอาจ๋ารย์สองต๋นสามต๋นนี่อาจจะบ่ได้ยินเนาะ เพราะว่าติดกับ พ.ร.ก. ฉุกเฉิน แต่ถ้าเดือนหน้าถ้าเปิ้นผ่อนเปิ้นคลายก็ดี ถ้าเปิ้นยังอี้อยู่ เฮาก็คงไว้อย่างอี้ต่อไปนะ ก็ฟังตังหลวงเปิ้น 100.25 เมืองฝาง อันนี้ก็ฮับสัญญาณซ้ำเวลา เจ๊าตี๋ 3 เถิง6 โมง เมื่อแลงบ่าย 3 เถิง5 โมง เมื่อคืน2 ทุ่มเถิง4 ทุ่ม แล้วก็วันฮือ บ่ใจ้วันฮืออย่างวันพูกเนี่ยค่ะ เนาะ วันพูกเนี่ยเน่อ วันพูกนี้จะได้ไปเมืองฝาง ก็อินดูหมู่ศรัทธาตังเจียงฮาย เวียงป่าเป้า ใค่มาแต๊เน่อ เปิ้นก็เกิดตาง เปิ้นบ่หื้อข้ามจังหวัดเน่อ จะไปเสี่ยง เปิ้นบ่หื้อมา เข้ามาเต๊อะ ส่งใจ๋เอาเนาะ เอาส่งใจ๋มาเอานะ เปิ้นบ่หื้อข้ามมาเตื้อ แต่อาตมาเขานี่จังหวัดเดียวกั๋น ถนนสายหลักนี่เปิ้นบ่ตึดหรอ เปิ้นปิดหรอ สายเจียงดาว ไชยปราการเนี่ย แต่เปิ้นตึดสายป๊าว กับสายตี้ออกบ่อน้ำมันไปตางแม่สวยปู๊น โอ้ ถ้าไปตางปู๊นก็เหมาะกา ตางใก้จัดดี อาตมาเกยไปละ แต่ว่าเมินๆ เนี่ยได้หันรถเหตุการณ์ แต่ว่าเฮาไปก็ตางโล่งดีลอ ย่นระยะไปจัดนักเนาะ สดออกเพ่ แม่สวยเพ่ แล้วก็มาเวียงป่าเป้า แต่ตางป๊าวนี่บ่ใค่ไหวดู โอ้ ถ้าออกตางป๊าวนี่อย่างป้อกำนันว่านะ โอ้ ป้อกำนันว่า โอ้ ต้านพระครู ไปตางป๊าวปู๊นนี่ โอ้ บ่ไหวนะ มันโก้งนะไอ้นี่ อ้อ อย่างอั้นแต๊ ตางก็บ่ใค่ดีแต๊เตื้อ แต่ถ้าเฮามาตางบ่อน้ำมันเนี่ย พดออกแม่สวยนี่ สบายกะ เนาะ เอ้า ต่อไปก็ ดีนาวเรดิโอ 91.0 ก็ขอบคุณกับคุณนั้น หน่อยเกษมศรี คุณหน่อยเกษมศรี สุภาอินทร์ บ่าเดี่ยวนี้ หนานป๋อมก็ได้มาออกเพลงเหรอ ปี้หนานป๋อมอะ หนานป๋อมเนี่ยก็คนบ้านป่าจั่นปู๊น แล้วก็จัดรายก๋าน เดี๋ยวนี้ก็ โอ้ คนฟังนักเหมือนกั๋นเน่อ หนานป๋อมนะ 6 โมงเถิง7 โมง ข่าวหนานป๋อมนี่ ตี้ 91 ดีนาว คุณหน่อยเกษมศรีนี่นะ แล้วก็แถมคลื่นนึ่งก็ 98.75 คลื่นธรรมะเพื่อชุมชน จะใดนั้นญาติโยมโซนจอมตอง ขวางเปา สบเตี้ยก็ดี ตางเวียงหนองล่อง บ้านโฮ่ง ถ้าฟังได้ลองไหลไปหื้อกำ ลองไหลไปแล้วก็รายงานหื้อกำตี้ 98.75 อันนี้น้องใหม่ ก่ำลังเปิดได้2 วันนี่ก่ำลังดูพื้นที่ ถ้าว่าอย่างใดจะปรับปรุงอยู่เนาะ อันนี้ก่ำลังเปิด 98.75 คลื่นธรรมะเพื่อชุมชนนะ แล้วก็ตี้ 91.50 นาน้อยเมืองน่าน อนุโมทนา ตี้ลืมบ่ได้ก็ตี้น้องเบลแจ้งเข้ามาว่า 104.50 ก็ขอบคุณท่านอาจารย์สมุวิศวัตร วรกิจโจ วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ อันนี้ก็ครอบคลุมในโซนตั๋วเมืองเจียงใหม่ สันทราย สันก๋ำแปง ดอยสะเก็ด หางดงนี่ก็ได้ สบแม่ข่านี่ได้ หนองควาย บ้านแหวนนี่เหมือนน่าจะได้แล้วเนาะ ไก๋ไปละ น้ำแพร่นี่มันได้ละ จะได้เต๋มหมู่เนี่ย ไนท์ซาฟารีนี่ได้อยู่ หนองควายนี่ได้อยู่ สบแม่ข่านี่ได้อยู่ นะ เลยคันคองไปปู๊นนี่มันได้ละ ถ้าเลยมาเนี่ย เฮาก็ฟังนี่ก่ะ 89.5 นี่ก่ะ ของลุงดมนี่ก่ะ บ้านทุ่งเรดิโอนี่เนาะ แต่ถ้าแม่แตงแม่ริมปู๊นนี่เยี่ยมยอดเด้อ ตัง 104.5 ก็ฝายหิน กระโดดข้ามไปปู๊น ไปแผวปู๊นอะ บ้านใหม่เจริญ ตังเวียงกะหลงปู๊นอะ พดไปแผว ตังลำปางปู๊นก็มี อันนี้อนุโมทนาตวยเนาะ ก็ครบหมดแล้ว สถานีทุกตี้ครบถ้วนกระบวนความ ก่อนตี้จะอู้ธรรมะนี่ก็มาทวนก่อน ญาติโยมตี้ฟัง 104 ฟังคลื่นดอยสุเทพก็ฮู้แล้ว อาตมาอู้ได้3 วัน 3 วัน 4 วันละ แล้วก็มาทวนญาติโยม แต่ว่าช่วงเมื่อคืนนี่โยมเปิ้นได้ยิน ก็จะมาอู้หื้อฟังแถมกำว่า วันนี้เป๋นวันวิสาขบูชา เป๋นวันสำคัญตางพระพุทธศาสนา เฮาในฐานะตี้เป๋นจาวพุทธ เฮาว่าเฮาเป๋นจาวพุทธ จาวพุทธ เฮา ปฏิบัติปู๋จาจาใด ตี้เฮาเอาของไปใส่บาตร เฮาตานขันข้าว อันนั้นก็เป๋นอามิสปู๋จา เป๋นดอกเป๋นดวง ตี้เฮาเอาใส่ขันแก้วตังสาม ใส่ขันศีล ตานของกิ๋นของตานอย่างอี้นะ อันนี้เปิ้นฮ้องว่าอามิสปู๋จา แต่ว่าปฏิบัติปู๋จานี่เฮาปฏิบัติจาใดอะ ถ้าเฮาไปปฏิบัติตี้วัด มันก็มีข้อจ๋ำกัดอย่างเอี้ย ก็เวียนเตียนก็บ่ได้ เฮาจะฟังธรรมก็บ่ได้ ก็เฮาก็ปฏิบัติต๋ามกฎหมายบ้านเมือง เฮาจะไปลึงเนาะ เออ โรคหายก่อน อโรคยาปรมาลาภา ความไม่มีโรคเป๋นลาภอันประเสริฐ เออ ถ้าโรคหายแล้วลาภอย่างอื่นตวยมา ตราบใดตี้โรคบ่หายเนี่ย ลาภอย่างอื่นบ่มา เนาะ อันนี้โรค เอาโรคก่อน ฮักษาเอาตั๋วก่อน เอาตั๋วรอดก่อน ฮักษาตั๋วหื้อดีก่อน ถ้าโรคภัยไข้เจ็บหายไป เสี้ยงไปกั๋นนั้นก็ โอ้ เฮาจะได้ดี มีโอกาส แต่ช่วงระยะนี้เฮาก็ไปต๋ามเหตุก๋ารณ์บ้านเมืองเปิ้นนะ เปิ้นหื้อใส่หน้ากากก็ใส่เหีย เปิ้นหื้อปฏิบัติอย่างใดก็ปฏิบัติ จะไปลึก จะไปลึง ไปต๋ามแนวเปิ้น อันเดี๋ยวนี้เฮาจะฟังธรรมก็ง่าย วิทยุฟัง บางทีก็ว่า เปิ้นก็ คนหนุ่มละอ่อนเขาออนไลน์ อะหยังเป๋นออนไลน์ อย่างคนเฒ่านี่ก็บ่ฮู้ อะหยังไลน์ อะหยังไลน์คุยยุยกั๋น เปิ้นก็เปิ้งวิทยุของเปิ้นเนี่ย ดั้งเดิมเนี่ยก็ นะ แต่คนตี้จะมาใส่ใจ๋ธรรมะนี่ก็ต้องเป๋นวัย 40 นี่แทบจะมี แต่ว่ามีบางท่านนะ เปิ้นก็มาบอกอาตมา ละอ่อนหนุ่มนะ 20 30 มี แล้วก็น้อยไปก็มี ละอ่อนน้อยก็มี ละอ่อนน้อย เยาวชนเขาก็ฟังกั๋นเนาะ ตี้เขาฟังเพราะเขาอยู่ตวยอุ๊ย อยู่ตวยอุ๊ย อุ๊ยเปิดวิทยุฟัง นอนตวยอุ๊ยก็แซบซึมไป ซาบซึมซาบไปกำน้อยกำน้อยเองน่ะ เออ ก็เข้าท่าดี เนาะ สิ่งตี้บอกนำเสนอญาติโยมแล้วก็หลายท่านปฏิบัติแล้ว แล้วก็ปฏิบัติได้ดี ก็ว่าบ่ได้ทำเตื้อก็หื้อตั้งใจ๋เอา วันนี้บ่ตันก็วันพูกก็ได้ กลิ่นไอของวิสาขะก็ยังคงอยู่ เปิ้นว่าสัปดาห์ก่อน ถ้าว่าวันนี้บ่ตัน เฮาก็ยืดไปเอาวันปุ้น 8 ค่ำหน้า 8 ค่ำหน้านี่เป๋นวันอัฐมีบูชา แล้ววันอัฐมีบูชานี่อย่างใดก็เดี๋ยวจะมาอู้หื้อฟัง สำคัญเหมือนกั๋น เป๋นวันถวายพระเพลิงพระบรมศพของพุทธเจ้าโด วันอัฐมีบูชานะ ศีลหน้านี่นะ ก็เดี๋ยวจะมาอู้หื้อฟังเน่อ ถ้าว่าศีลนี้บ่ตัน ถ้าตันก็เริ่มวันพูกได้อยู่ เออ จะเยียะจาใดอะ เฮาปฏิบัติปู๋จาอย่างใด ท่านพระครู ท่านอาจ๋ารย์ เยียะจาใด บ่าเดี่ยวนี้มีก๋ำลังใจ๋ บ่ได้เยียะได้ทำ บางคนจ่ม เยียะหยังก็บ่ได้ ไปวัดก็บ่ได้ จะไปจ่มเยียะหยัง ยังบ่ทำอยู่บ้านหั้นน่ะ ปฏิบัติอยู่บ้านหั้นน่ะ พระเจ้าบนหิ้งก็ยังไหว้พ่องว่า ชุดขาวเนี่ย เอามาใส่ก่อ จะไปรอใส่ก็วันศีลกา รณรงค์หื้อใส่ 3 วัน วันดา วันศีล แล้วก็วันแฮมค่ำ แต่โยมตี้ฟังเมื่อคืนนี่ เออ เสียดายแต๊ นะ ตี้ท่านพระครูมาอู้วันจันทร์ลู ถ้ามาเข้ารายก๋านวันจันทร์ ถ้ารณรงค์นะ ตึงจะใส่วันดา แต่ว่าแล้ว ก็บ่เป๋นหยัง เอาศีลหน้า เอา 7 ค่ำหน้า เนาะ แล้วไปใส่เยียะหือ ชุดขาวนี่ มีก่ะ ก็เดี๋ยวจะอู้หื้อฟังเนาะ อันตี้นึ่งเนี่ย กิ๋นมังสวิรัติได้ก่อ ช่วงเนี่ย ช่วงอันวิสาขบูชาเนี่ย โดยเฉพาะคนตี้เป๋นโรคมะเร็งหรือว่าโรคร้ายนะ เออ โรคมะเร็งนี่ลองกิ๋นจิ๊นกิ๋นเสิกอะ เออ ไปเวยนะ โยมนะ กำกิ๋นนะ อันนี้เฮาบ่ใจ้ว่าเอาก้ากำหมอนะ เฮาต้องฟังกำพระกำเจ้านะ ได้ตึงบุญ ได้ตึงสุขภาพนะ เนี่ย เป๋นพุทธปู๋จา มังสวิรัติ เออ โยมตะกี้ออกรายก๋านตี้ดอยสุเตพ บ่ได้ออก บ่ได้ออกลารายก๋านสักกำ หาดไปอะตะกี้ ไฟดับหอ โอ้ ป้อยดีจบหั้นแล้ว ปะโธ่ ลมมาตังจอมตอง บ่ลึ่งตึ้งตั้งอย่างกะเดียว ได้หลอกอะ ปอหื้อปอดี แต่ตังจอมตองนี่ตกมาสองสามห่า โอ้ ไม้หักหลักกุดเหมือนกั๋นน่ะ เสาไฟฟ้าก้น ไฟดับไปประมาณชั่วโมงตะกี้ 4 โมงเกิ่ง ออกรายก๋านบ่าย 3 จะไปจบ 5 โมงแลง เออ หาดไป ไฟดับไปอะตะกี้ ตี้อันเมื่อแลงตะกี้นะ ไฟดับ ทีนี้ก็อู้กั๋นไป ศรัทธาญาติโยม คือโยมเปิ้นโทรมาว่า ต้านพระครู ถ้ากิ๋นเจนี่ มันยากหน้อยนะ อี้เหรอ ยากจะหื้อ ก็ยากก็ว่า ถ้ากิ๋นเจนี่จะกิ๋นไปตังหอมเตียม กิ๋นตังหอมบั่ว หอมเตียม ตังไข่นี่บ่ได้นะ อี้เหรอ แต่ถ้าเอามังสวิรัตินี่ เออ ได้ก่ะ เออ อั้นก็ได้ก่ะ เอาก็ว่าเป๋นมังสวิรัติเหีย อย่างครูบาเจ้าศรีสินธรรม ครูบาเขาปี เปิ้นก็ฉันมังสวิรัติเนาะ คืองดเนื้อสัตว์ แต่ว่าอย่างอื่นได้ อย่างไข่อี้ได้ แต่ถ้าเจนี่ไข่บ่ได้ อี้ว่า เปิ้นว่า โอ้ เออ อย่างอั้นก่ะ อี้เนาะ ก็ได้นะก่ะ ก็ดีลอ ศรัทธาญาติโยมก็ดีลอ ประหยัดตวยอะ 3 วันได้ เนาะ หน้านี้ก็เห็ดแล้วเนาะ มังสวิรัติอะ กิ๋นเห็ดกิ๋นหน่อ มังสวิรัติแล้วเนาะ เออ เนาะ ได้แล้วเหรอ คาบนี้อะ ได้มังสวิรัติคาบแล้วเหรอ ไอ้แหะ เฮาไปกิ๋นบ่ได้ก่ะ เฮากิ๋นคาบนี้ เฮาบ่เบียดเบียนสัตว์ เฮาเป๋นพุทธปู๋จาไปเลยอะก่ะ ก็ได้บุญหั้นแหมต่อ แม่นก่อ ประหยัดไปตวย เนี่ย บางทีเฮาเฒ่าแก่แล้ว จะไปกิ๋นจิ๊นกิ๋นเสิกนี่ โอ้ บ่ไหวเน่อ เออ กระเพาะมันบ่ใจ้สมบูรณ์แบบเหมือนเก่าแล้วนะ เครื่องโม่มันบ่ค่อยดีแล้วนะ เออ อู้ง่ายคือตั้งแต่ต้นตางมันนะ ต้นตางก๋านบริโภคคืออย่างปากเฮา เขี้ยวเฮา มันก็ เครื่องโม่มันบ่ครบแล้ว มันซี่มันบ่ครบแล้ว เออ ถ้าเป๋นใบเลื่อยมันก็ โอ้ ซี่อย่างใดก็ได้ เพราะมันแหว่งไปแล้ว มันว่าวไปแล้ว เออ มาบลื่นก็ตุ๊กกระเพาะปู้นนะ เปิ้นหื้อกิ๋นอาหารอ่อนๆ กิ๋นตี้มันมีใยอาหาร เออ กิ๋นใยอาหาร กล้วยเตดกา กล้วยกา หยังกาหมู่นี้กะ อันนี้ก็มังสวิรัติไปในตั๋ว บุญก็ได้ สุขภาพก็ได้ แล้วเฮาจะฮู้สึกว่า คนตี้เปิ้นเลี้ยงอันตี้เป๋นจิ๊นเป๋นเสิกนะ ผิวดีนะ โยมนะ โอ้ คนตี้กิ๋นผักกิ๋นอย่างนี้นะ ผลไม้นะ โอ้ ผิวเปิ้นเนี่ยมาดี บ่ต้องไปเข้าเสริมความงามหยังแล้ว ร้านเสริมสวยปิดก็ปิดไปเต๊อะ เฮาจะถือศีลเนี่ย งามด้วยศีลเนี่ย เนี่ยได้มาก่อน เนาะ เออ อันนี้เฮาลองปฏิบัติเด้อ ถ้าวันพูกวันนี้บ่ตันก็เอาอัฐมีบูชา อันตี้สอง ข้อตี้สองคือนุ่งขาว โอ้ ไปนุ่งอย่างวันค่ำนะท่านพระครู เฮาก็นุ่งก็ไปวัดก็ปอกั๋น บ่ใจ้ โยม ศรัทธาญาติโยมนุ่งไปวัดแต่เจ๊า ลุกกี่โมงอ่ะ อ่ะ เอาง่ายๆ บางท่านก็จะลุกตี 4 บางท่านก็ลุกตี 5 บางท่านก็ต่อเวลา ต่อไปต่อมาลุกขวาย ไปวัดก็บ่ตัน บางคนตี้ลุกตี 4 เนาะ เฮาลุกตี 4 เฮาไปวัดแต่เจ๊า ลุกตี 4 นึ่งข้าว 5 โมงป๋าย 5 โมงเกิ่ง 6 โมงเฮาไปวัด ก่อนนั้นเฮาก็ใส่ชุดธรรมดา เฮาต้องไปอาบน้ำ หันบ่ อาบน้ำแล้วมาเปลี่ยนชุดขาวแล้วก็ไปวัด ไปวัดเหีย 2 ชั่วโมงก่ะ หก เจ็ด แปด บ่เกิน 8 โมงก็ปิ๊กบ้าน ปิ๊กบ้านมันก็ถ่ายผ้า ถ่ายผ้าก็ปุ๊ด เปลี่ยนผ้าไปต้งไปนาไปหยังปู้นเนาะ อันนี้ แต่ว่าตี้อาตมาจะนำเสนอนี่คือ ใส่มะแลงนะ ใส่ชุดขาวมะแลง อาบน้ำอาบหยัง กิ๋นข้าวแล้วบ่ ใส่ชุดขาวแล้วก็นอน ไหว้พระแล้วก็นอน อย่างตี้เฮาไหว้ตะกี้ ไหว้แล้วก็นอนเนาะ ไอ้คนนุ่งชุดขาวนี่ ดูเปิ้นมีราศีเหมือนกั๋นนะ เออ ขอโต้ษนะญาติโยม อันนี้โยมเปิ้นเล่าหื้อฟังนะ บ่ใจ้อาตมาว่าคนเดียวนะ โอ้ หมู่เปรตหมู่ผีหมู่นี้เขาก็เก่งเหมือนกั๋นเฮ้ย นี่เนาะ เขาก็เก่งกั๋ว ก็ถ้าจะมัก ราชสีห์กับกวางกับเก้งนี่กา จะมอกเสือกับแมวกับหมานี่กา ขอโต้ษเนาะ สัตว์เวลาหันราศีของเสือ ของราชสีห์ บ่าถ้าหยังอะ ได้มอกหนังเสือนี่มันยังสั่นยงยงยงเนี่ย สัตว์หมู่นั้น ไปนับอะหยังกับศีลคน ไปนับอะหยังกับข้อปฏิบัติ แต่ว่าชุดขาวเนี่ย เปิ้นเป๋นเครื่องแบบเฮาจาวพุทธ แม่นบ่ หมอเปิ้นก็มีเครื่องแบบ เถิงเวลาเปิ้นไปทำงาน เปิ้นก็ใส่เครื่องแบบหมอพยาบาล เลิกงานแล้วเปิ้นก็ใส่ชุดธรรมดา ครูกาเนี่ย ตำรวจกาเนี่ย เวลาปฏิบัติงาน เฮาจะฮู้ว่าใผเป๋นหมอเป๋นครู เฮาจะฮู้ว่าใผเป๋นตำรวจ เปิ้นมีเครื่องแบบ แต่เฮาจาวพุทธ เฮาว่าเฮาเป๋นจาวพุทธอะ จะพุทธอย่างใดอะ พุทธในทะเบียนบ้านก็ว่าพุทธโดยข้อปฏิบัติ เนี่ย อันนี้ก็เลยบอกว่า เออ เฮาใส่ชุดขาวมาแลง แล้วเฮาได้ใส่เมินด้วยนะ คืนฮุ่งอะ อย่างเฮาไปวัดอะเจ้าได้ใส่ 2 ชั่วโมง แต่เวลาเฮาใส่นี่ เฮาใส่เปื้อไปอวดใผหรอก มันบ่ต้องสนใจ๋จะมาเขียนคิ้วเขียนนะ ถ้าไปใส่เมื่อวันจะไปงาน มันต้องมา โอ้ จะไปงานวันพูกไอ้เนาะ ไปงานพระบาทอุดมวันพูกเมืองฝางไอ้เนาะ เออ จะใส่ชุดขาวนี่ ปะโธ่ จะไป 9 โมงนี่ ลุก 6 โมงอะ มานั่งแต่งหน้าแต่งต๋า เขียนคิ้วเขียนปากหื้อมัน ปะโธ่ เออ ผมบ่เปิงก็บ่ได้ ออกบ้านเตื้ออะ อันนั้นก็แล้วแต่ แต่ว่าจะนอนแล้วเนี่ย เออ จะนอนแล้วนี่ เฮาก็ใส่เลย ใส่เครื่องแบบเฮาเลย ขอโต้ษนะโยม บ่ใจ้ไปค้ำอายุโยมเขานะ แต่เถิงเวลาจะบ๊วยจะจ๊าก็ต้องต๋าย เถิงเวลามันก็ต้องต๋าย ถ้าสมมุติเฮาดับไปต๋อนนี้นะ ใส่เครื่องแบบสำเร็จรูปเลย ใผมันถ้าเปลี่ยนผ้าเฮาแล้ววันพูก เออ บ่ต้องเสียเวลาแล้ว เอาไปเครื่องแบบอย่างนี้เลย เนี่ย เปิ้นไปหันเฮานะ หันใส่ผ้าขาวไปเลย โอ้ อันนี้คนศีลคนธรรมลู นุ่งชุดขาวมาตวยลูนี่ มันถ้าไปเซาะหาเสื้อผ้าตี้ไหนแล้ว แล้วเอาไปใส่หยังอะ จะไปใส่ชุดหยังอะ เนี่ย ญาติโยมตังหลาย อันเนี่ย ลุกมาเจ๊ามา ล้างหน้าเรียบร้อยก็ไหว้พระ ไหว้พระก็ชุดขาวตี้เฮาใส่ตะคืนเนี่ย มันก็เสร็จเรียบร้อย อาบน้ำเรียบร้อย ไหว้พระไหว้หยัง จะไปนึ่งข้าวก้อยเปลี่ยนก็ได้เหรอ กั๋วมันเปื้อนอะ หรือว่าใส่ นึ่งข้าวนึ่งหยังเสร็จแล้วก็เปลี่ยน กิ๋นข้าวงายก่อนนั้นก็เปลี่ยนชุดไปทำงานเหีย เยียะ ก็ทำเหียก่าโยม อันเนี้ยไปรอใส่ก็ต๋อนมีงานเนี่ย ต๋อนจะไปวัดเนี่ย บ่าถ้าไปอายไปเขินเนี่ย เฮาบ่ใจ้ไปโชว์ตี้ไหนหรอก เฮาใส่ของเฮาเม็ดหรอก แต่ถ้าเฮาบ่เกยใส่กำเตื้อ แล้วเฮาไปใส่ต๋ามงาน เฮาก็แปลกต๋า อันนี้มันใส่ของเฮาคนเดียวดู เฮาใส่แล้วเฮานอนดู เฮาไหว้พระใส่เครื่องแบบอะ เกียมพร้อมอะ ดีก่าเนาะ อันนี้ข้อตี้สอง ถ้าว่าวันนี้วันพูกวันฮือบ่ตัน ก็เอาอัฐมีบูชา ปู๋จาพุทธเจ้านะ เออ มันเป๋นเครื่องแบบจาวพุทธเฮาดู เพราะอย่างใดมันจะต้องปรับประยุกต์อย่างเงี้ย เพราะว่าวันศีลเฮาก็ได้ไปวัดเต๋มตี้อะ เฮาจะไปกิ๋นไปตานตี้ไหน เฮาก็บ่ได้ไปเต๋มตี้ เฮาปฏิบัติตี้บ้านก่า โดยเฉพาะเวลาเมื่อคืนนี่ เป๋นเวลาของเฮาแล้ว เออ ทีวีก็ปิดเหียก่า ไปเอาหยังล้ำเหลือกับละครน่ะ อะหยังก็เข้าหาหนังเข้าละคร ลองผ่อลอ เออ 3 วันเนี่ย ปิดเหีย ทีวี ปิดโทรศัพท์เหีย บ่ต้องติดต่ออะหยังใผแล้ว เฟซกาไลน์กา เฮาเหมือนเฮาบ่มีในโลกนี้แล้วอะ สมมุติอะ สมมุติว่าเฮามีในโลกของอินเทอร์เน็ตแล้ว เฮามีในระบบแล้ว เฮาหายสาบสูญไปแล้วอะ ญาติโยมตังหลาย กึ๊ดดีๆ นะ เนาะ ข้อตี้สาม ข้อตี้สอง นุ่งขาวเนาะ นุ่งขาวห่มขาวเนาะ ข้อตี้สามนี่ ไหว้พระก่อนนอน ตื่นมาไหว้พระ บางท่านนี่แม่ก็ทำตลอดอะ ท่านทำมาหลายปี๋ ทำก็ทำ แต่ว่าทำแบบย่อ บางทีเฮาก็ทำตวยใจ๋ตั๋วเก่า เออ ทำหื้อบ่ดีวะ มันจะหวังสวรรค์นิพพานหยังไง เนี่ย บางทีก็กั๋วกำคนนั้นว่า คนนี้ว่า เออ จิกจะแม่นเน่อเน่อ จ้างเขา เออ มันจะลอยขึ้นก็ซ้ำดีกะ ว่าอย่างใดจ้างเขาหยัง ทำบ่ทำเนี่ยมันเรื่องของเขา อันนี้ก็เรื่องของเฮา อันนี้เฮาทำด้วยส่วนตั๋วเฮาเลาะ แต่ถ้าเฮาไปทำส่วนรวมนี่ก็ยุ่งกั๋นเน่อ เปิ้นไหว้กั๋นเยอะๆๆ มานั่งสมาธินี่ก็แปลกต๋าอยู่ เปิงเขาว่า เฮ้อ โอ้ พอนะ เปิ้นจะเอามือจี้เหรอ เขาก็เอาปากจี้ พอนะ เปิ้นไหว้เปิ้นหยังก็มานั่งเนี่ย มันเปิง อันนี้เฮาไหว้คนเดียวเฮา ก่อนนอนไหว้ จากเกยไหว้ 5 นาทีก็ไหว้ 10 นาที 20 นาที เพิ่มเข้ามา เนาะ แล้วเมื่อเจ๊าลุกกี่โมง เฮาลุกมาเฮาก็มืนต๋า เฮาก็หายใจ๋ละ อันนี้เฮามีความจ๋ำเป๋น เสียวันพูกเฮาบ่ได้ไหว้เนี่ยจะใด เฮาไหว้เหีย ลุกเจ๊ามาไหว้ เอาก๋างสาลีหั้นเลย กับหมอนนอน แล้วก็ไหว้สา เนี่ย อันนี้ไหว้ธรรมดา เขาก็จะมาแป๋แหม นี่ก็ได้ เพิ่มเข้าไปอย่างน้อยก็ 20 นาที 30 นาที นั่งสมาธิแผ่เมตต๋า ข้อตี้สี่ อันนี้ก็แล้วแต่เนาะ บางท่านก็ทำได้ บางท่านก็ทำบ่ได้ เนี่ย ข้อตี้สี่นี่ลองเว้น เว้นคือรักษาอุโบสถศีล คือศีลแปด เฮาก็ อ๋อ มันยากต้านพระครู ศีลแปด เอาศีลห้าก็ได้ ฮักศีลห้าหื้อมันกุ้มวันกับคืนได้ก่อ เนี่ย วันกับคืนน่ะ อันนี้ก่อนนอนเฮาสำรวจตั๋วเองผ่อ อย่างบ่าเดี่ยวนี้ศรัทธาจะนอนนี่นะ ศรัทธาก่ำลัง โอ้ บ่าเดี่ยวนี้ฟังต้านพระครูตวย โอ้ ฟังไปก็ม่วนไป บ่าเดี่ยวนี้ลุยไล่จะนอนแล้วนี่ ก่อนนอนนี่สำรวจศีลตั๋วเอง เฮาจะเอาศีลหยัง ศีลห้า เอาสำรวจตั๋วเอง แล้วหื้อคะแนนตั๋วเก่า ข้อนึ่ง เฮาไปเยียะหยังพ่องวะเนี่ย ถ้าเจตนาเฮาผิดเต๋มๆ โอ้ ศีลเฮาพร่องวะ ถ้าบ่เจตนาก็ว่ากั๋นไป โอ้ ข้อศีลข้อนึ่ง เฮาบ่ได้ไปเบียดเบียนสัตว์ เฮาบ่ได้ไปเยียะหยังลู่ วันนี้เฮาศีลข้อนึ่ง เฮาสมบูรณ์ลู่ เอาลู่ จื้นใจ๋ไปแล้ว นึ่งละ สอง สำรวจว่าลอ ข้อสองนี่ เฮาไปลักครัวของใผพ่อง หรือว่าเฮากึ๊ดจะไปเอาคนของคนนั้นคนนี้ จะไปลักครัวคนนั้น กึ๊ดโลภอยากได้ของใผพ่อง เฮากึ๊ดก่อ ถ้าวันนี้เฮาบ่กึ๊ด สำรวจว่า โอ้ เฮาได้แล้ว 20 คะแนน ข้อนึ่งเฮา 20 คะแนน ข้อตี้สอง 20 คะแนน ศีลข้อสามวันนี้ โอ้ วันนี้วันศีลเนี่ย เฮาไปเล่น ประพฤติผิดในกาม ไปเล่นจู๊คบจู๊สามีภรรยาคนอื่นก่อ ประพฤติผิดก่อ นอกลู่นอกใจ๋ก่อ นอกลู่นอกตางก่อ ไปเซาะหาสื่อลามกอนาจารก่อ บ่ใจ้เหมือน ส.ส. นะ เอาคลิปโป๊มาออก เอาก็สื่อหมู่นี้ก็ข้อสามเหมือนกั๋นนั่นนะ ไอ้เนี่ย ไปสื่อไปตางลามกอนาจารก่อ ไปผ่อคลิปผ่อหยังผ่อ ถ้าบ่มีหมู่นี้ สำรวจตั๋วเองผ่อ โอ้ ครบแล้วโลนี่ เนี่ย ข้อสามเฮาครบแล้วโลนี่ เนาะ ศรัทธาญาติโยมต้านตังหลาย ข้อสี่ ก็สำรวจผ่อว่า วันนี้เฮาไปจุใผก่อ เฮาไปพูดปดก่อ มุสาหยังใดก่อ มันมีก็ได้ 20 เป๋น 80 ละ ข้อห้า โอ้ ยิ่งวันนี้โควิดเปิ้นคุมหื้อตวย มาขายเหล้าขายยาเปิ้นจะยับจะไหมอะ มันมีตี้กิ๋นแล้วลอ ก็ว่าเอาตุนไว้ มาผ่อข่าวแล้วเป๋นดีสลดใจ๋ โอ้ บางทีจะไปวัดนี่ห่างกั๋นเม็ตรสองเม็ตร เนาะ ไปฮับอาหารแจกโรงทานห่างกั๋นเม็ตรสองเม็ตร ไปธนาคารห่างกั๋นเม็ตรสองเม็ตร ไปลู่ซื้อเหล้าเอาหน้ากึ๊กั๋นหั้นน่ะ ปอจะจุกั๋นหั้นน่ะ ออใส่กั๋นหั้น ลู่เหล้า ลู่ยา สมัยก่อนวิสาขะแถมคำ เนาะ เอาเนี่ย เฮาว่าเมืองพุทธ เมืองพุทธนะ พุทธชินแลนด์ พุทธชินแลนด์ เฮ้ เฮาสำรวจผ่อข้อห้า อย่างวันนี้นะ วันกับคืนเฮาสำรวจ โอ้ วันนี้เฮาบ่แตะต้องโล ของมึนเมาตังหลาย ยาเสพติดเฮาบ่แตะต้อง ก่อนนอนถ้าสำรวจตรวจแล้วครบ โอ้ วันนี้ศีลเฮาบริสุทธิ์ดูยะ เป๋นบุญแล้ว เนี่ย คือสำรวจตั๋วเอง ถ้าครบห้า ข้อละ 20 ละ 20 100 แล้วเนาะ ได้ 100 แล้ว ศรัทธาญาติโยมเนาะ ปฏิบัติผ่อเน่อ ถ้าว่า วันนี้บ่ตัน พูกบ่ตันก็อัฏฐมีบูชา วิสาขะนี่ เฮาก็บ่อู้แล้วนะ เพราะครูบาอาจ๋ารย์เปิ้นอู้นักแล้ว ญาติโยมเขาฟังมาเป๋นติ๊ดแล้ว เรื่องราวเกี่ยวกับวันวิสาขบูชา แต่ตี้จะอู้คืนนี้ก็จะอู้เรื่องอัฏฐมีบูชานี่ วันตี้ญาติโยมเขาจะตั้งใจ๋แหมต่อไป ถ้าสมมุติว่า 3 วันนี้ โอ้ เฮาพร่องไป โอ้ มันบ่ได้ต้านพระครู มันมีข้ออ้างสะปะ มันตึงมี คนเฮามันตึงมี มารมันบ่ยอมแหละ จะทำอะหยังดีๆ สักอย่าง ทำอะหยัง ทำความดีสักอย่างนึ่งนะ มารมันบ่ยอม ยิ่งความตั้งใจ๋เฮาสูงเต้าใด มารก็ตั๋วใหญ่เต้าอั้น ผ่อพระพุทธเจ้าหั้น รุ่นเฮฟวีเวทเลย ว่านะ ถ้าเป๋นนักมวยก็ปะละ ไมค์ ไทสัน ปะละ รุ่นใหญ่ไปเลยละ มารใหญ่เลยละ แต่เฮาตั้งใจ๋อะ มันต้องเด็ดขาดเนาะ อย่างจะมาเหลือจิตใจ๋ของญาติโยมเขานี่นะ อันนี้ลองปฏิบัติ เมื่อญาติโยมเขาตั้งใจ๋ทำได้ เฮาลองบ่ต้องไปหยัง เฮาบ่อู้หยัง เฮาปฏิบัติเลย แล้วทุกอย่างจะดี คนตี้อยู่ในครอบครัวเฮาก็จะมีความเกรงใจ๋เฮานักขึ้น อยู่ตวยกั๋นเนี่ย สามสี่ห้าคน ลูกเต้าหลานเหลน โอ้ จะไปเดือด อุ๊ยก่ำลังสวดมนต์ อี่แม่ก่ำลังไหว้พระ ป้อบ้านก็จะเกรงใจ๋นักขึ้นละ โอ้ วันนี้แม่บ้านกึ๊ดใจ๋อย่างใดบ่ฮู้ นุ่งขาวห่มขาว นั่งไหว้ปู้นละ จะเปิดมวยดังๆ ก็บ่เปิดละ หรี่ลงมา เกรงใจ๋แม่บ้าน แน่ ความสุขในบ้านก็เกิด จะไปเยียะอะหยัง จะมาด่ามันด่าแล้วลอ จะมาดุมาด่า จะมาแซ่มบ่แซ่มแล้วลอ เพราะศีลคุมละ นุ่งชุดขาวละ จะนอน นอนก็หลีกห่างกั๋น อันนี้อู้เถิงวิถีครอบครัวนะ ไอ้นุ่งชุดขาวมันจะมาปฏิบัติโดยวิถีจาวบ้านปฏิบัติละ โอ้ กั๋วละนี่ ป้อบ้านกั๋วละ โอ้ นี่ เก๋งละ ตั้งใจ๋เอาก้า ญาติโยมเนาะ ถ้าคนอยู่โดดเดี่ยวนี่สบายเลยนะ อันนี้เฮาจะมีราศีนักขึ้น อันนี้คือเพิ่ม ถ้าเฮาบ่ปฏิบัตินี่ มันก็บ่ต่างจากเดรัจฉานนะ กิ๋นนอนสืบพันธุ์ต๋านะ นี่อู้ตรงเลย บ่ถ้าไปอ้อม มันเป๋นความจริง กิ๋นนอนสืบพันธุ์แล้วก็ต๋าย กั๋วภัยเหียต๋านะ กั๋วต๋ายเหียเนาะ กิ๋นนอนสืบพันธุ์กั๋วต๋าย แต่เฮานี่ เฮามันเป๋นมนุษย์โด เฮาเป๋นมนุษย์นี่ เฮาเป๋นสัตว์ประเสริฐ เป๋นสัตว์ประเสริฐก็คือเกิดมาเปื้อจะสร้างบารมี บ่ใจ้เกิดมาเปื้อจะกิ๋นต๋ายนอนสืบพันธุ์หรอก แม่นก่อ โยมลองตองผ่อนะ ถ้าเฮากิ๋น เฮาเกิดมาเปื้อจะกิ๋นนอนต๋ายสืบพันธุ์ มันก็บ่ต่างจากเดรัจฉาน ก็มอกเกิดมาใจ๊ก้าจาติเกิด เฮามาผ่อสัตว์เดรัจฉานเป๋นสัตว์จั๊นต่ำกว่าเฮา ก็มอกมาใจ๊จาติเกิด มาเป๋นอาหารมนุษย์เหีย เกิดมาได้ 3 วัน 7 วันต๋ายเหีย อายุก็บ่เต้าใด แต่มนุษย์เฮาเนี่ยเปิ้นหื้อ 100 โดยเฉลี่ย เฮาก็สำรวจผ่ออายุเฮา เดี๋ยวเฮาเต้าใด เฮาเต้าใดแล้วอายุเฮา ฮู้คิงก่อ ถ้ายังบ่ฮู้คิงเตื้อก็เข้าใจ๋ เอาโรคภัยไข้เจ็บ เอาโควิดเนี่ย เป๋นอุทาหรณ์สอน ทุกคนกั๋วต๋ายแม่นก่อ จะต๋ายโวยต๋ายจ๊า เถิงเวลาต้องต๋าย แล้วเดี๋ยวนี้เฮามีเกราะป้องกั๋นละ เฮามีภูมิคุ้มกั๋นละ ถ้าเป๋นโรคภัยไข้เจ็บก็ต้องมีวัคซีน แต่บ่าเดี่ยวบ่มีวัคซีนน่ะ โควิดเนี่ย แต่บุญกุศลนี่เฮามีอะ เฮามีเกราะป้องกั๋น นั่นคือตานศีลภาวนา ตี้จะเป๋นเกราะคุ้มครองป้องกั๋นหื้อเฮาอะ แต่เฮาบ่เอาอะ เฮาบ่ยอมฮับวัคซีนอะ เฮาก็ยอมฮับโรคอะ ยอมฮับโรคภัยไข้เจ็บ โรคภัยไข้เจ็บนั่นคือกิเลสอะ โลภโกรธหลงเนี่ย มันเป๋นโรคร้ายเหรอ เป๋นมะเร็งร้ายเหรอ มันบ่ใจ้ว่าจบจาตินี้ มันต่อไปเถิงจาติหน้าปู้นแถม ถ้าเฮาต๋ายกับโรคโควิด มันก็ต๋ายจาตินี้อย่างเดียว จบก็เผา ต๋ายก็เผาเนี่ย แต่ถ้าว่าเฮาไปโดนโลภโกรธหลง ติดตั๋วเฮาไป ส่งผลไปแผวจาติหน้าปู้นก่อน เมื่อใดมันจะเสี้ยง หื้อมันเสี้ยงจาตินี้ก็ จะไปเป๋นเจื๊อไปจาติหน้าเนี่ยหยังแถม จะไปอาลัยอาวรณ์เนี่ยหยังแถม เอามาความโลภอยู่กับสันต่อไปแถมอี้ สิ้นเจื๊อบ่เหลือเศษเลยก่ะ บ่ถ้าหื้อไปเหลือเจื้อไปเถิงจาติหน้าแล้ว ชำระสะสางจาตินี้ไปเลย ญาติโยมเนาะ หื้อแล้วกั๋นจาตินี้ไปเสีย จะไปรอหยังแถม เฮาได้จาติเกิดเป๋นมนุษย์แล้ว เสียจาติหน้าบุญก๋รรมเฮาไล่ตวยตัน กรรมเก่าก็มี กรรมปัจจุบันก็สร้างแถม จาติหน้าบ่ได้มาเป๋นมนุษย์แถมแล้ว เยียะใย หมองซอกตอกกั๋นนะ จะไหว้พระก็บ่ได้ไหว้ตวยเปิ้นเนี่ย นะ เนี่ย ศรัทธาญาติโยม ก๋ายเป๋นจักกิม ก๋ายเป๋นตุ๊กโต ก๋ายเป๋นแมงป่องแมงเวา ก๋ายเป๋นงู เป๋นแมว เป๋นหมา ก๋ายเป๋นสัตว์เหล่านี้ก็ บ่ได้มาเฮียนฮู้อย่างหมู่เฮานี้ จะได้มาอาบน้ำฟังธรรมอย่างอี้บ่มีเนาะ เอ้า มาอู้เถิงวันอัฐมีบูชา วันอัฐมีบูชานี่นะ ศรัทธาญาติโยม คือเมื่อพระพุทธเจ้าเปิ้นเสด็จดับขันธ์ปรินิพพาน ก็คืออย่างวันนี้วิสาขะ แล้วก็เปิ้นก็นับไปแถม 8 วัน 8 วันก็คือศีลหน้านี่นะ 8 ค่ำ มลกษัตริย์เมืองกุสินารา พร้อมกับประชาชนตังหลาย แล้วก็มีประธานสงฆ์ต๋อนนั้นก็คือพระมหากัสสปะ เปิ้นได้พร้อมกั๋นตี้จะทำก๋านถวายพระเพลิงพุทธสรีระของพุทธเจ้าตี้เมืองกุสินาราหั้นนะ ก็เป๋นวันนึ่งตี้เฮาตังหลายจาวพุทธมีความเศร้าโศกเสียใจ๋เป๋นอย่างยิ่ง โยมลองย้อนนึกเถิงวันตี้ 13 ตุลา เมื่อ 2-3 ปี๋ก่อน เมื่อรัชกาลตี้ 9 นั้นนะ อย่างใดอย่างอั้นนะ นะ เศร้าโศกกั๋น พระองค์ก็อย่างเดียวกั๋น พุทธเจ้านี่ คนตังหลายจาวพุทธเศร้าโศกเสียใจ๋อย่างยิ่ง เพราะได้สูญเสียองค์พระสัมมาสัมพุทธเจ้าไป ทีนี้เมื่อเถิงวันแฮม 8 ค่ำ เดือน 8 เหนือ เดือน 6 ใต้ อันนั้นเป๋นวันอัฐมีบูชา ซึ่งบ่มีในปฏิทินนะ นะ แล้วบางคนอาจจะบ่ฮู้ เป๋นวันอะหยัง ต้านพระครู วันประชุมเพลิง วันถวายพระเพลิงพระพุทธเจ้า ทีนี้เวียนมาบรรจบครบมาเถิงเฮาตังหลายในศีลหน้านี่ ไอ้ศีลนี้มันอู้เถิงอะ โยมเขาฟังครูบาอาจ๋ารย์มาตลอดอะ วิสาขะ ก็เดี๋ยวหลับตื่นวันพูกเป๋นวันใหม่ละอี้นะ อันนี้มาทั่วเถิงเฮาต้านตังหลาย พิธีถวายพระเพลิงพระบรมศพก็เกิดขึ้น หลังจากตี้พระองค์เสด็จดับขันธ์ปรินิพพานตี้ใต้ต้นสาละ ในวัน 15 ค่ำ เดือน 8 เป็ง คือวันนี้ เจ้ามลกษัตริย์ตังหลายเปิ้นก็ปู๋จาด้วยดอกไม้ของหอมเนาะ ก็มีเครื่องดุริยะดนตรี มาเกิดเถิงอย่างศพครูบาอาจ๋ารย์สังฆะเปิ้นก็มีลอ เปิ้นก็มีเครื่องแห่เครื่องหยังอี้นะ เปิ้นก็เอาตั้งไว้ 7 วันเท่านั้นลอ ตี้เมืองกุสินารา คือเอาเก็บศพไว้ ปิดศพไว้ 7 วัน สัตตมวาร 7 วัน เสร็จแล้วก็มาตกลงกั๋น เปิ้นก็จะประชุมเพลิงอี้เนาะ แล้วก็หื้อเจ้ามลระดับหัวหน้านี่หกคน แล้วก็มาส่งเก๊านุ่งผ้าใหม่ แล้วก็อัญเจิญสรีระพุทธเจ้าไปทิศตะวันออกของเมืองกุสินารา เปื้อจะถวายพระเพลิง หมู่เจ้ามลตังหลายก็ถามเถิงวิธีปฏิบัติ จะเยียะจะใดกับพุทธสรีระพุทธเจ้า ก็ถามพระอานนท์ จะปฏิบัติอย่างใดอีกอะ แล้วก็ทำต๋ามกำตี้พระอานนท์แนะนำ ก็คือว่าหื้อห่อฮ่าง ห่อสรีระร่างพุทธเจ้านี่โดยผ้า แล้วก็ซับด้วยสำลี แล้วก็ใจ๊ผ้าห่อทับไปแถมจั๊นนึ่ง เนี่ยอย่างเงี้ย ปัน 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 ก็ขอโต้ษนะ ถ้าจะปันอย่างมัมมี่เนี่ยเนาะ ปันจ๋นผ้า 500 กู้ แล้วก็อัญเจิญลงในรางเหล็ก แล้วก็เติมด้วยน้ำมัน แล้วก็แป๋งจิตกาธานก๋องฟ้อนเนี่ยนะ โดยไม้จั๋น ไม้จั๋นเป๋นดุ้น เป๋นดุ้นน่ะ เดี๋ยวนี้หายากเหมือนกั๋นนะ ไม้จั๋นหอมนี่นะ ไม้จั๋นหอมเปิ้นก็เอามาแป๋งจิตกาธาน แล้วก็อัญเจิญเจ้าหมู่มลกษัตริย์ระดับหัวหน้าแหมสี่คน สรงเก๊า นุ่งผ้าใหม่ ทีนี้ก็เถิงเวลาพยายามจะจุดไฟเนี่ย จะจุดไฟตี้เชิงตะกอน ไฟก็บ่ติด ศรัทธา ไฟบ่ไหม้ หมู่เจ้ามัลละตังหลายก็ไปถามพระอนุรุทธะ เป๋นใดเนี่ย ไฟบ่ไหม้ จุดแต๊จุดว่าก็ น้ำมันก็เอาจอบเอาล่อแล้วบ่ไหม้เนี่ย ไปถามต้านอนุรุทธะเถระเจ้า พระอนุรุทธะเถระเจ้าเปิ้นก็ว่า อันเตวดาเปิ้นมีความประสงค์ว่าหื้อหล่อพระผู้ใหญ่ พระผู้ใหญ่นั่นคือใผ คือพระมหากัสสปะ เป๋นพระภิกษุผู้ใหญ่ พร้อมกับคณะสงฆ์แถม 500 เปิ้นก่ำลังเดินทางมาอี้ลอ บ่เถิงเวลาเตื้อ ไฟก็เลยจุดบ่ติด แล้วก็พระมหากัสสปะนี่เปิ้นจะมาไหว้มาสา เนี่ย ไฟถึงจะลุก เนี่ย เตวดาเปิ้นว่าอี้ เพราะว่าเกยเป๋นโยมอุปัฏฐากของพระเถระนะ แล้วก็เกยเป๋นสาวกผู้ใหญ่มาก่อน ก็เลยบ่ยินดีตี้จะหันพระมหากัสสปะอยู่ในพิธีนะ เมื่อภิกษุ 500 รูป โดยมีต้านมหากัสสปะเถระเจ้ามาเถิงสถานตี้พิธี พร้อมแล้วตี้จะถวายไฟเพลิง ไฟก็ลุกขึ้นมาเองโดยอัตโนมัติ บ่ต้องจุดนะ เตวดาเปิ้นจุด นี่ หลังจากตี้พระเพลิงได้เผาพุทธสรีระดับมอดหมดเสี้ยงแล้ว ญาติโยมก็ได้หันอนิจจังทุกขังอนัตตา เนาะ เกิดขึ้นตั้งอยู่ดับไปเนี่ย บรรดามัลลกษัตริย์ตังหลายก็เลยอัญเจิญพระบรมสารีริกธาตุตึงหมดใส่ในหีบทอง แล้วก็เอามาฮักษาไว้ตี้เมืองกุสินารา ส่วนบริขารต่างๆ พุทธเจ้าก็อัญเจิญไปประดิษฐานต๋ามตี้ต่างๆ มีผ้าไตรจีวร มีบาตรอี้เนาะ อัฐบริขาร ก็เอาไปประดิษฐานต๋ามแคว้นคันธระ บาตรนี่ก็เอาไปตี้เมืองปาตาลีบุตร อย่างนี้เป๋นต้น เมื่อบรรดากษัตริย์จากแคว้นต่างๆ แคว้นต่างบ้านต่างเมืองฮู้ว่า โอ้ เปิ้นได้ประชุมเพลิงถวายพระเพลิงพุทธเจ้าปรินิพพานตี้กุสินารา ก็ส่งตั๋วแทนมาขอแบ่งพระธาตุ มาขอแบ่งพระบรมสารีริกธาตุ เปื้อจะเอาไปไหว้ไปสาต๋ามแคว้นของต๋น เอาไปเมืองของต๋นเองล่ะ แต่หมู่กษัตริย์ มัลลกษัตริย์นี่ปฏิเสธบ่หื้อ เอาละ บ่หื้อก็จะฮบเอานะอี้นี่ เป๋นผิดเป๋นเถียงกั๋นเหมือนกั๋นเน่อ นี่นะ จะทำสงครามน่ะ ลู่พระธาตุกั๋นนี่ ลู่พระบรมสารีริกธาตุกั๋นนี่ ในตี้สุดก็บ่ได้บานป๋ายเต้าใด เพราะว่าโทณพราหมณ์เป๋นนักเจรจา โทณพราหมณ์นี่เปิ้นเป๋นตั๋วก๋างมาเจรจาไกล่เกลี่ย ยุติความขัดแย้ง ก็เลยแบ่งพระบรมสารีริกธาตุออกเป๋นแปดส่วนเต้าๆ กั๋นหมดนะ กษัตริย์แต่ละเมืองก็ต่างคนต่างได้ไป ก็ไปแป๋งพระธาตุเจดีย์ ไปต๋ามเมืองต่างๆ นะ เมืองต่างๆ ก็มีหยังพ่อง มีกษัตริย์ลิจฉวี อันนี้ก็สร้างไว้ตี้เมืองเวสาลี เมืองเวสาลี กษัตริย์ลิจฉวีก็ตี้พระองค์ได้สวดพระคาถารัตนสูตรนี่กะ ศรัทธาญาติโยม เมืองเวสาลีเนี่ย โลกห้าลงอะนะ สอง สักยะ กษัตริย์สักยะนี่ก็ ตระกูลสักยะนี่เป๋นตระกูลพุทธเจ้านะ เป๋นต้นตระกูลเปิ้นก็ตี้กบิลพัสดุ์เนาะ เอาไปแป๋งไว้ปู๊น แล้วก็กษัตริย์ทุริยะ อันนี้ก็เอาไว้ตี้เมืองอรกัปปะ สี่ กษัตริย์โกริยะ อันนี้เอาไปสร้างตี้เมืองรามคาม แล้วห้า มหาพราหมณ์ อันนี้สร้างไว้ตี้เมืองเวททีปกะ หก กษัตริย์มัลละเมืองปาวา ก็สร้างเจดีย์บรรจุตี้เมืองปาวา เจ็ด พระเจ้าอาชาติศัตรู ก็สร้างเจดีย์ไว้ตี้เมืองราชคฤห์ มัลละกษัตริย์กุสินารา อันเป๋นตี้ถวายพระเพลิงนี่นะ เมืองกุสินารานี่ ก็สร้างเจดีย์ไว้ตี้เมืองกุสินารา เก้า กษัตริย์เมืองโมริยะ อันนี้เปิ้นสร้างสถูปบรรจุพระอังคารตี้เมืองปัพพลิวัน อันตี้ 10 ก็โทณพราหมณ์แป๋งสถูป แป๋งสถูปไว้ตี้เมืองกุสินารา นะ ศรัทธาญาติโยม นี่ อันเนี้ยความสำคัญของวันอัฏฐมีบูชา นะ ศรัทธาญาติโยม ท่านสาธุชน ท่านผู้ฟังตังหลาย นี่ เฮาได้ฟังแล้วก็เข้าใจ๋ว่า เออ ก็มีความสำคัญ กุสินารานี่เป๋นพุทธสังเวชนียสถาน นึ่งในสังเวชนียสถานตึงสี่เนี่ย เป๋นสถานตี้เสด็จดับขันธ์ปรินิพพานของพระพุทธเจ้า บัดเดี๋ยวนี้ก็ตั้งอยู่ตี้ประเทศอินเดีย รัฐอุตตรประเทศปู๊น อินเดีย นะ ศรัทธาญาติโยมตังหลาย บางท่านเกยไปแล้วเนาะ ในสมัยพุทธกาลนี่ เมืองกุสินารานี่เป๋นตี้ตั้งของสารวโนทยาน อยู่ในแคว้นมัลละ นึ่งใน 16 แคว้น ก๋านปกครองในสมัยพุทธกาล โดยสมัยนั้นก็แคว้นมัลละนี่แยกออกเป๋นสองส่วนก่อน ก็คือฝ่ายเหนือก็เมืองกุสินาราเป๋นเมืองหลวง เจ้าปกครองก็คือโกสินารกา ส่วนฝ่ายใต้ ตังใต้ไปปู๊นก็เมืองปาวา เป๋นเมืองหลวง ตี้ภิกษุลุกเมืองปาวามาไหว้พุทธเจ้านั่นน่ะ ภิกษุเมืองปาวา เฮาเกยได้ยินน่ะ เจ้าผู้ครองก็คือปาวายะมัลละ มัลลกะ ตึงสองนี่อยู่ห่างกั๋น 12 กิโลเมตร นะ มีอำนาจก๋านบริหารแยกจากกั๋นไป โดยก๋านปกครองก็แบบสามัคคีธรรม นะ โดยมีแม่น้ำหิรัญยวดีคั่นตังก๋าง กุสินารานี่ ถ้าเฮาจะเปรียบเทียบกับแคว้นอื่นๆ ในสมัยพุทธกาลก็จัดว่าเป๋นแคว้นน้อยๆ เนาะ บ่ค่อยมีความสำคัญเต้าใดด้านเศรษฐกิจ อย่างตี้พระอานนท์ได้ทูลทักท้วงพุทธองค์ว่า เยียะหยังต้องมาเลือกปรินิพพานตี้เมืองน้อย เยียะหยังเลือกมาปรินิพพานตี้กุสินารา ข้าแด่พระองค์ผู้เจริญ ขอพระองค์อย่าเสด็จไปเมืองตี้น้อยนี้เต๊อะ เป๋นกิ่งน้อย เมืองอื่นตี้ใหญ่กว่านี้ก็มี อย่างเมืองจ๋ำปากา เมืองราชคฤห์กา สาวัตถีก็ซ้ำดีกา ไอ้เนาะ สาเกตก็ดีลอ โกสัมพี พาราณสี หมู่เนี่ย เมืองใหญ่เมืองหลวง พระองค์ยังบ่ไป ไอ้เนี่ย ขอพระองค์เสด็จดับขันธ์ปรินิพพานไปเมืองใหญ่เมืองหลวงนี้เต๊อะ กษัตริย์ผู้มีอำนาจ ผู้มีบารมี มีเศรษฐีนัก จะจ้วยจัดก๋านจัดงานเนี่ย นะ อันเนี้ยพระองค์ พระอานนท์เกยกราบทูลอย่างอี้ สถานตี้ปรินิพพานพระพุทธองค์นี่ ก็อยู่ในอุทยานของเจ้ามัลละตังหลาย ฝ่ายเหนือนะ เมืองกุสินารา นี่ ศรัทธาญาติโยม ในคัมภีร์ตางพุทธศาสนา เปิ้นฮ้องว่าป่าไม้สาละ หรือว่าสาละ วโนทยาน สาละวโนทยานก็คือสวนสาละ วโนทยานน่ะ อย่างอุทยานเนี่ย สวนป่าไม้สาละ ป่าไม้สาละนี่อยู่ใก้ฝั่งแม่น้ำหิรัญยวดี เป๋นป่าไม้ตี้ไม้สาละตี้ร่มรื่นดีเนาะ หลังจากตี้พระองค์ปรินิพพานแล้วก็กษัตริย์เมืองมัลละนี่เปิ้นก็ได้ประดิษฐานพุทธสรีระไว้ ก็แป๋งไว้ สร้างไว้ตี้เมืองกุสินารา อันนี้ศรัทธาญาติโยมตังหลาย แล้วก็ก๋านตี้พระองค์ทรงเลือกนี่ลอ ด้วยเหตุผลอันใด ญาติโยม เหตุผลตี้พระองค์ทรงเลือกตี้จะปรินิพพานตี้กุสินารา ทั้งๆ ตี้เป๋นเมืองน้อย ก็มีหลายสาเหตุ แต่สาเหตุตี้สำคัญก็คือ พระองค์ทรงทราบดีว่าเมื่อพระองค์ปรินิพพานไปแล้ว สรีระก็ดี พระธาตุ พระบรมสารีริกธาตุก็จะโดนแคว้นต่างๆ มาแย่งชิงไปไหว้ไปสาไปปู๋จา หากพระองค์ไปนิพพาน ไปปรินิพพานเมืองใหญ่เมืองหลวง อำนาจก๋านจัดสรรนั้นก็บ่ได้ไปสู่เมืองน้อยๆ เพราะว่าเมืองหลวงลอ อำนาจเบ็ดเสร็จอะ จะไปแบ่งหื้อใผหั้นบ่เนาะ ถ้าเอาไว้เมืองน้อยๆ อย่างกุสินารานี่ก็เมืองอื่นก็ได้ตวย อันนี้ก็เป๋นความจริงนะญาติโยม เพราะหลังจากพระองค์ ปรินิพพานแล้ว เจ้าผู้ครองแคว้นต่างๆ ก็ยกก๋องทัพมาเลยอะ มาล้อมเมืองเลย มาล้อมเมืองกุสินารา เปื้อจะลู่ชิงเอาพระบรมสารีริกธาตุ แต่ด้วยเมืองกุสินาราเป๋นเมืองน้อย ก็ต้องยอมอะกะ มันก็จะไปแข็งข้อไปได้ยัง ต้องยอมอะกะ อ่อนหาแหละ แต่ถ้าเป๋นเมืองใหญ่ก็ มา แน่จริงก็ฮบกั๋นแหละ แน่จริงก็เอาแหละ ก็จะนองเลือดกั๋นแหละเนาะ เออ อันเนี้ย ศรัทธาญาติโยม เออ หลังจากตี้พระองค์ปรินิพพานแล้ว เมืองกุสินาราก็ก๋ายเป๋นเมืองสำคัญ ก๋ายเป๋นศูนย์กลางแห่งก๋านสักการะปู๋จาของพุทธศาสนิกชน เหล่ามัลลกษัตริย์ก็ได้สร้างเจดีย์ สร้างวิหารเนาะ สร้างสถูปตังหลาย เออ ก็คือมหาปรินิพพานสถูป อันเป๋นสถานตี้บรรจุพระบรมสารีริกธาตุของพระพุทธเจ้า มหาสถูปนี้ก็ก๋ายเป๋นศูนย์กลางของปูชนียสถานสำคัญสำคัญ ต่อมาเมื่อแคว้นมัลละได้ตกอยู่ในความอารักขา ก็คือโดนยึดนั่นแหละ เออ ก็แบบฮ่องกงกับจีนนี่มันเนี่ยนะ มัลละนี่ก็จะมอกฮ่องกง แคว้นมคธนี่ก็คือจีนนี่เนาะ ก็เข้าไปดูแล ก็อยู่ในก๋านปกครอง อยู่ในก๋านดูแลของแคว้นมัลละ แคว้นมคธไปละนะ ก็ในเมืองนั้นก็มีเมืองปาตาลีบุตรเป๋นเมืองหลวง สารวโนทยานก็ยังเป๋นสถานตี้สำคัญ อยู่ในสภาพตี้บ่รุ่งเรืองเต้าใดนะ ศรัทธาญาติโยมตังหลาย แล้วก็พระเจ้าอโศกเปิ้นก็มาฟื้นฟู เปิ้นก็มาสังคายนาจ๋นพระพุทธศาสนา โอ้ กว้างขวาง แผ่กว้างไป เนี่ย ศรัทธาญาติโยมต้านสาธุชน อันนี้ โอ้ ถ้าจะเล่านี่ยาวกานักมากมายนะ มาเถิงสมัยพระเจ้าอโศกมหาราชเปิ้นจาริกแสวงบุญมาเถิงกุสินาราเนี่ย ประมาณ พ.ศ. 310 เออ พระพุทธเจ้าปรินิพพานไป เปิ้นก็นับ พ.ศ. 1 เนี่ย พ.ศ. 2 พ.ศ. 3 ประมาณปี๋ พ.ศ. 310 310 ถ้าเฮาเอาคนโดยเฉลี่ยอายุ 100 ปี๋ก็สามเจ้นคนอะเนาะ โอ้ พระเจ้าอโศกมหาราชเปิ้นบริจาคทรัพย์เถิง 100,000 กหาปณะ เปื้อจะสร้างสถูปเจดีย์เสาอโศกเนี่ยแหละ เป๋นตี้ฮู้จักนะ จุดเนี้ย คือเอากึ๊ดเถิงว่าพระพุทธเจ้าปรินิพพานตั๊ดนี้ พระเจ้าอโศกค้นปะแหละ ค้นปะหลักฐานก็เลยสลดพระทัยเศร้าโศกนะ เถิงกับเป๋นลมเลยนะ ศรัทธาญาติโยมนะ ต่อมาก็หลวงจีนฝาเฮี้ยน หลวงจีนฝาเฮี้ยนนี่ เปิ้นก็มาฮ่ำเฮียนศาสนาพุทธในดินแดนพุทธภูมิในระหว่างปี๋ พ.ศ. 942 947 เนี่ย อันนี้เปิ้นก็มาตี้เมืองกุสินารา ต๋อนนั้นก็ทรุดโทรมไปแถม ก็กี้เจ้นคนแล้วเนาะ มีหมู่บ้านหย่อม เป๋นหย่อม เป๋นหย่อมห่างกั๋น มีโบสถ์ มีเจดีย์ มีวิหาร มีปูชนียสถานวัตถุต่างๆ ทีนี้ก็เปิ้นก็ไปหันใส่ศิลาจารึกของพระเจ้าอโศกอยู่สองหลักนะ ก็ปรากฏอยู่ตี้สวนสารวันนั่นน่ะ สวนสารวโนทยานนั่นน่ะ อันนี้ก็ โอ้ อันนี้เป๋นสถานตี้ของตี้พุทธเจ้าปรินิพพานลู่ อันนี้ปรากฏในบันทึกของพระถังซัมจั๋งเหมือนกั๋นนะ พระถังซัมจั๋งตี้ไซอิ๋วเนี่ย ญาติโยม ก็มีปรากฏในจารึกของพระถังซัมจั๋งว่า พระถังซัมจั๋งก็มาเมืองกุสินารานี่เหมือนกั๋น ในปี๋ประมาณ 1,300 เออ ดู 1,300 บ่าเดี่ยวนี้ 2,563 โอ้โธ่ บันทึกของพระถังซัมจั๋งเปิ้นก็พรรณนาไว้ว่า เออ เมืองกุสินาราเนี่ย ในสมัยนั้นก็ยังเป๋นซากเมืองอยู่ มีป้อมปราการ มีหอสูง มีเขตสังฆาราม มีซากปรักหักพัง นี่นะ โอ้ สถานตี้นี้เป๋นสถานตี้ถวายพระเพลิง เป๋นสถานปรินิพพานพุทธเจ้า พระถังซัมจั๋งก็ยังค้นปะบ่อน้ำซากบ้านของนายจุนทะ ตี้เอาอาหารไปถวายพุทธเจ้า นะ ศรัทธาญาติโยมต้านตังหลาย จ๋นมาเถิงพุทธศตวรรษตี้ 14 15 ราชวงศ์สกุลจุลี ได้มาสร้างวัดตี้บริเวณกุสินารา บริเวณสารวโนทยานเนี่ย จ๋นพุทธศาสนาหมดไปจากอินเดียเมื่อ 1743 ทำหื้อสถานตี้นี้ถูกป่อยร้างไป มาจ๋นเถิง 2433 ศาสดาภิกษุมหาวีระ จาวศรีลังกาก็เดินทางมาตี้กุสินารา ก็มาฟื้นฟู รวมกับจาวพม่า มาฟื้นฟู มาบูรณะปฏิสังขรณ์ จากนั้นมาก็หลายรุ่นสืบต่อกั๋นมา ปัจจุบันนี้ก็เป๋นสถูปปรินิพพาน เป๋นสถูปทรงคว่ำ เนี่ย เป๋นตี้นิยมกั๋นในสมัยพระเจ้าอโศกมหาราช สร้างโดยพระเจ้าอโศกมหาราช แล้วก็เลยเป๋นตี้นิยมกั๋นนะ อันนี้เป๋นความฮู้คือญาติโยมเนาะ เนื้อหาใจ๋ความก็คืออัฏฐมีบูชานี่แหละ ศรัทธาญาติโยม แถม 7 วันไปตังหน้า ห้าข้อนี้ตี้อู้ไปเนี่ย บอกว่าเฮาเป๋นจาวพุทธเนี่ย เฮาไปวัดบ่สะดวกแล้วเฮาจะมาปฏิบัติบ้านอย่างใด ใผทำได้กี่ข้อ ต้องบอกหื้อจื้นใจ๋ลอ ไหว้พระเจ๊าเย็นลุได้ก่อ ลุกเจ๊าไหว้พระได้ก่อ ก็ว่านอนอยู่หั้นน่ะ เป๋นปี๋เป๋นแล้ง อ่ะ ลุกเตื้อ เนี่ย ป๋ายยังใดก็บ่ลุกเตื้ออะ โอ้ ตวยใจ๋ตั๋วเก่ามากี่ปี๋ ลองผ่อกะ ญาติโยม ตัดกิเลสมันต้องตัดเด็ดขาด จะไปเลี้ยงมันตุ้ยกะเดียวก่อน บ่เตื้อ บ่แก่เตื้อ บ่เฒ่าเตื้อไอ้น่ะ เออ กะเดียวกิเลสตุ้ยเข้าเตื้อก็มันงาบเฮาละ งาบแล้วก็ เออ จบข่าวเนาะ เออ เฮาจะไปป้อนอาหารหื้อกะ กิเลสนี่เฮาบ่ต้องไปป้อน ลองผ่อลอ เอาลองเขมันผ่อลอ นี่นะ กิเลสนี่ เฮาอย่าไปตวยใจ๋มัน มันอยู่ในตั๋วเฮานี่ลู บางทีมันแฝงลอ เนี่ย เฮาต้องมันใจ๊มาตรก๋าน อันตี้พระพุทธเจ้าเปิ้นปฏิบัติดอก นะ เปิ้นเถิงหลุดจากกิเลสเลยอะ เอ้า ญาติโยม เหลือเวลาแหมเกิ่งชั่วโมงเนาะ โอ้ อู้มาชั่วโมงเกิ่งแล้วนี่ โอ้ หลับละกั๋นไปละกา ใผมีหยังจะอู้จะจ๋าก็ขอเจริญปอน สูนกั๋นไปเลย แต่สูนนี่ก็คือว่าเวยใผเวยมันแล้วก็สงวนไว้ ถ้าว่าเวียงป่าเป้าก็เวียงป่าเป้าอย่าสัก ถ้านักก็สี่ห้าสาย อะลุ่มอล่วยกั๋นไป ก็ปั๋นต๋าเมืองพานสามสี่สาย ปั๋นต๋าลำปาง ปั๋นต๋าเมืองน่าน ปั๋นต๋าละปูน ปั๋นต๋าเมืองฝางอี้นะ เฮาจะไปเหมาคนเดียวหมด ถ้าสมมุติว่า อ้าว เวียงป่าเป้าครบห้าแล้วบ่ ถ้าเฮาฟังดอยหมอก ก็เอาเหียหกก็ได้ ดอยหมอกสาม แม่ขะจานโมเดิร์นเหียสาม อี้ก็ได้ ถ้าครบแล้วเฮาก็หยุดก่อน อี้นะ หื้อตี้อื่นเปิ้นโทรเนาะ เอาจดเบอร์โทรไว้ 0998366322 เจริญปอน ไหว้สาเจ้า อ้าว อันนี้จากตังใด อยู่นาครูบาเจ้า เออ ฟังอยู่เนาะ ฟังตลอดเจ้า เออ นาครูบา แต่เจ้าปะบ่สมบูรณ์ตวย อ๋อ บ่สมบูรณ์ บ่สมบูรณ์ กันทปา เจ้า บ่สมบูรณ์มันใส่บาตรเจ้า อ๋อ เจ้า อันอยู่ตี้หน้าอนุสาวรีย์ครูบากะ เจ้า เจ้า โอ้ ฟัง 104 นี่เนาะ ขายกาแฟกะเจ้า เจ้า เจ้า ฟัง 104 เจ้า อ๋อ ได้ยินชัดดีก่อ โอ้ ชัดเจนดีเจ้า อ๋อ ในเวียงนี่ฝนตกก่อ บ่ตกเจ้า หืม บ่ตก มีกะ โอ้ เจ้า ได้หายแต่หมู่สันป่าตองน้ำบ่อหลวงเนี่ยกะอันก่อ เจ้า ตึกห้านักเรียนนี่ เป๋นใดพ่องฟังบรรยายเมื่อเจ๊า เมื่อแลงกับเมื่อคืนนี่ ต่างอรรถรสวะ ชัดเจนนี่เจ้า ฮะ เมื่อเจ๊ามันจะขาดขาด อัน อู้เถิงอะ อู้เถิงเนื้อหาใจ๋ความกะ เจ้า อู้เถิงเนื้อหา อ๋อ ปฏิบัติ ปฏิบัติต๋ามเจ้า วันนี้ก็กิ๋นข้าวคาบเดียวแล้วก็ เออ แต่งชุดขาว ชุดขาว แล้วก็ ทำวัตรเจ๊า ทำวัตรเย็น วัตรเจ๊าวัตรเย็น สวดมนต์ตวย ตลอด เจ้า เออ ใจ๋นิ่ม ใส่ชุดนี้มา ใส่ชุดขาวมา 3 วันแล้วเจ้า เออ อี้กา อย่างเอี้ย เอาอย่างเอี้ย โอ้ หน้าครูบานี่คึกคื้นเจ้า ไปบ้าน โอ้ ทำบุญ เอี้ย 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 ดีแล้ว ทำบุญตลอดเจ้า ดีแล้ว สบาย อนุโมทนาเน้อ เจ้า ไหว้สาเจ้า โอ้ อันนี้อยู่ในเวียง ลุ่มวัดศรีโสดา หน้าอนุสาวรีย์ครูบาเจ้าศรีวิชัย อ้าว เจริญปอน ไหว้สาครับตุ๊ลุง ผมโยมโควิด บ้านดอยหลังถ้ำครับ โควิด ฟังจากคลื่น 98.75 เย็นดีครับ โควิด บ่ใจ้โควิดเนาะ ครับ เปลี่ยนจื้อใหม่นี่กะ ฮะ ปฏิบัติต๋ามตี้ได้หื้อสัจจะ รับปากกับตุ๊ลุงว่าวันจันทร์วันนั้นว่าจะนุ่งขาวห่มขาว นี่ ปฏิบัติธรรม ไหว้พระสวดมนต์ สวดพุทธคุณ สังฆคุณ แล้วก็ตะกี้ก็ได้สวดก่อนหน้าตุ๊ลุงไปแล้ว ก็มะรุนนี่ก็ได้ไหว้พระสวดมนต์พร้อมตุ๊ลุงแถม โอ้ นุ่งห่มขาวนอนเมื่อคืน อย่างตี้ฮับปากนะครับ มาเถิงต๋อนนี้นี่ฮู้สึกจะได้ม่วนเนาะ ครับ แต่มันฮ้อนนิดหน่อย เออ มันก็ใส่เสื้อสุดอะหยังมันก็ฮ้อนเนาะ ครับ ผมก็เลย คืนนี้ผมก็เลยเปลี่ยนจากอันเตี่ยวขาวแขนยาวมาเป๋น เปลี่ยนมาเป๋นเตี่ยวอันขาวสั้นไปครับ มันแปลกหน่อย เตี่ยวขาสั้นกะ แล้วเสื้อนี่จะไปเอาหยังหนา เอาเสื้อหยัง เสื้อบางๆ เสื้อคนเฒ่าแต่ก่อนน่ะ แต่เสื้อขาวแขนสั้นบางนะ แต่ เออ เตี่ยวขาวนี่ผมก็เลยเปลี่ยนเป๋นขาสั้น มันจะได้อย่างแขวนนะลุง แต่คืนนี้พอ โอ้ 10 โมงได้ลุกอาบน้ำอะ บ่ต้องประยุกต์ไปกะ ครับ ก็วางคลื่น 98.75 เอานี่ชัดเจนดีเด้อ ชัดเจน ชัดเจนเนาะ ครับ ชัดเจนดี สาธุ ครับ วันก่อนนั้นก็อัน ไอ้นิรันดร์ นิรันดร์อนุวงศ์น่ะ เปิ้นมาโด เออ โอ้ ไอ้โควิดนี่ โอ้ บ่าเดี่ยวนี้เปิ้นดีในเนาะ วิทยุธรรมะนี่ โอ้ ทำหื้อคนเฮาเข้ามาหาธรรมะนักนะนี่ ฟังแล้วก็ม่วน อันนั้นมันอยู่ศรีเจริญเนาะ นิรันดร์อนุวงศ์นี่ คนหนุ่มอยู่ แต่งห่มธรรมะ เป๋นช่างไฟ อันนิรันดร์ นิรันดร์อนุวงศ์ เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู อันนี้จากตางใด บ้านป่าจันเจ้า อ๋อ แม่คำมูลครับ ฝนตกเหรอ ป่าจัน ตกเจ้า 2 วัน 3 วันแล้วบ่ตกอะ ฮ้อน แล้วห้าข้อนี่จะได้กี่ข้อนี่ ตี้อู้ไปตะกี้ อ๋อ เจ้าก็นุ่งชุดขาวอยู่เจ้า 2 วันแล้วเจ้า ได้แล้วเนาะ ได้สองข้อแล้วเนาะ เจ้า ไหว้พระก่อนนอน นุ่งชุดขาวอยู่ ไหว้พระ ตื่นมา ตื่นนอนก็ไหว้พระเจ้า เข้านอนก็ไหว้พระเจ้า อ๋อ สวดมนต์ตวย ได้สองในห้า สามในห้าก็ยังแควน เจ้า ดีเหลือบ่ได้สักข้อ ตี้ท่านพระครูอันนี่อาราธนากับไหว้ตวยเจ้า อ๋อ ดีละ อนุโมทนา เจ้า กราบไหว้สาเจ้า 0998366322 อันนี้ฟังคลื่นไหน แม่มุน แม่คำมุน เออ อันนี้ตี๋เป๋นเวียงป่าเป้ากั๋นแล้วกั๋นนะ อ้าว เจริญปอน นมัสก๋านเจ้า จากตางใด จากเมืองพานเจ้า บ้านดอยสันโก้ง อำเภอพาน สันโก้ง สันโก้ง เมืองพานนี่ 99.25 เนาะ เจ้า ของคุณดารุณี เมืองพาน เจ้า ดารุณี หนองบัว หนองบัว บ้านป้อประสิทธิ์ปู้นนั่นแหละ เจ้า แม่นละ สันโก้ง เจ้า นี่กะ วันนี้เตศน์สุดยอดเนาะ อั้นก่อ เออ โอ้ ฟังเป๋นบ่หลับเลยนะวันนี้นะ ได้ แม่ นะ ห้าข้อนี่จะได้กี่ข้อ เอ๊ะ สำรวจก่อ ฮะ มันก็อันบ่เถิง 60 กั๋นเนาะ มันก็ค่อยๆ ไปเนาะ อย่าไปเกี่ยวอย่าง 60 คน 30 40 เปิ้นก็ทำ ก็ทำเมื่อหนุ่มนะกะ ก็รถยนต์อะ ทำเมื่อดี จะไปรอรถหรูแล้วมาวิ่งถนนเนี่ยหือ เนาะ เออ เอาเมื่อรถดีนะกะ เอาเมื่อเครื่องยนต์ เจ้า เออ เอาเมื่อเครื่องยนต์ดีนะกะ เจ้า เจ้า สาธุ ให้ก๋ำลังใจ๋นะ พ่องก็ว่าไปเลย มาใส่ชุดขาวเมื่อหนุ่มจะบ่แป้นะ นี่ จะไปสวดนั่นสวดนี่ ธรรมจักรสวดบ้านบ่ดี อันนี้ก็กำคุ้มกำโค ว่าไปเลย ตั๋วบ่สวด ตั๋วก็จะไปว่าหยังหื้อเปิ้นเนาะ เปิ้นจะสวดก็แล้วแต่ แต่เฮาบ่สวดเฮาก็ดักอย่า เฮาบ่เท่าไปว่าหยังหื้อกั๋น เนี่ย จาวพุทธมันยุ่งกั๋นอย่างเงี้ยนี่ มันจึงว่ากั๋นอย่างเงี้ย อ้าว เจริญปอน ครับ กราบไหว้สาครับ ต้านพระอาจ๋ารย์ อ้าว ป้อบุญธรรม ครับ ป้อบุญธรรม โป่งหนอง อันนี้ฟังคลื่นไหน ป้อบุญธรรม คลื่นดารุณีครับ อ๋อ 103 นี่ได้สองสายแล้วเนาะ ฟังเป๋นใดพ่อง ฟังก็ได้คติดี ผมก็เยียะต๋ามอยู่ ลงไหว้พระตวยต้านอยู่ครับ จะได้กี่ข้อนี่ ห้าข้อนี่ได้สักสองกา สามกา ได้สักสี่ก็หรอครับ โอ้ แล้วก็ปิดวิทย์ ปิดโทรศัพท์แล้วก็นอนน่ะเนาะ ครับ เอ้า ยุ่งเกี่ยวหยังแล้วอี้นะ ครับ ครับ เจ๊ามาก่อยเปิดว่าพ่องนี่จะนอนยังมาหยาดอยู่หั้นอยู่เนี่ย โอ้โห ผมหยาดครับ โอ้ บ่ได้ความ จะมาส่งตุ๊กต๋า จะมาส่งหั้นส่งนี่ มันอย่า ผมเข้า มีครับ อย่างนั้นนะ เออ จะมาเข้ามามีอิทธิพลในชีวิตเฮาอย่างนั้นล้ำเหลือเนาะ ครับ ครับ เออ อย่าดีละ โมทนา หั้น ฝนจะตกแล้วเนี่ย ป้อบุญธรรม เออ ตกโตอยู่ตางหลังเนี่ย เอา ลองนับพอ ตะหือ เออ สาธุ สาธุ ครับ กราบไหว้สาครับ โมทนา ป้อบุญธรรม บ้านโป่งหนอง ครับ เจริญปอน ไหว้สาเจ้านะพระครู อ้าว แม่จัน บ้านต้าก๋าน เจ้า ฟังคลื่นไหน สถานีใด 89 กา ทางป้อดม 89.7 89.50 เจ้า ว่าจะได้ ได้สี่ข้อละ ข้อตี้อันกิ๋นข้าวมื้อแลงเนี่ย เอานมได้ ก็เอานมก่า นมก่า ก้วยก่า อีกก่า ผลไม้เอาละ ก็นั่นก่า ก็เอาผลไม้เอาก่า เอาบ่าก้วยเต๊ดอีกก่า เอานมก่า ก็ก้อยจอบไป ก้อยปรับ ก้อยปรับกระเพาะไปก่า มื้อแลงนี่กิ๋นข้าวสาลีหุง เออ อันก่า ก็อิ่ม ก็อันนั้นก่า ไปเอากำเดียวก่า เฮาก้อยไปก่า ข้าวสาลีก่า กิ๋นขนมก่า อีกก่า เจ้า กิ๋นขนมครกกับข้าวสาลี เออ นั่นก่า ก็อิ่ม กิ๋นข้าวจะทำหมดทำเนี่ย อันนั้นก่า ก็ดีแล้วเหรอ ได้น้อยแล้วเหรอ ก็บ่กิ๋นข้าวนั่นเหรอ โอ้ มาคือเถิงวันนี้นะ โอ้ ตี้แม่ได้ไปฮู้ไปหันมาหมดแล้ว โอ้ เป๋น ปึ้มมากะ โอ้ พระพุทธเจ้านี่ โอ้ ยิ่งใหญ่ปานใด เปิ้นละกำสอนไว้หื้อลูกหื้อหลาน 2,000 กว่าปี๋เนี่ย ถ้าลูกหลานบ่อยู่บ่ฟังกำก็ยุ่งอะ คนก็ไปกั๋นแต๊ ไปกั๋นว่า โอ้ เออ กุสินารา เจ็บเห็นนะ นั่นแหละเนาะ แปลกใจ๋ตี้ว่าอันไปตี้อันเปิ้นตรัสฮู้ เฮาไปไหว้แล้วมันสิได้อะ กับตี้ปรินิพพานน่ะ มันให้กั๋นหมดอะ แม่ก็แปลกเนาะ ก็เฮาเฮียนฮู้ มันเป๋น เฮาเป๋นคนพุทธ เฮาฮู้มาเติมมาน้อยแล้วเหรอ มีในธรรม มีในธรรมเนี่ย ปาราณสีก็มีในธรรมเนี่ย พุทธเจ้า เออ เอ้า โมทนา เจ้า ถ้าเจ้า คนดีนี่ ตัดสินใจ๋ไปเนาะ นะ เนาะ เอาได้แล้ว เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู จากตังใด แสนพรหมเจ้า แสนพรหมเนี่ยมันเดี๋ยวอยู่ไหน อยู่แสนพรหม อยู่แสนพรหมนี่อยู่ หลานมาอยู่ตวยนี่ อ๋อ นอนสักคืนนี่หว่า เออ เจ้า ฟังของลุงดมก่า เจ้า ของลุงดม 89.5 เนาะ เจ้า โอ้ แม่ทำได้แล้วเนอะ ได้กี่ข้อ 3 วัน เจ แม่ได้กี่ข้อ อันได้หมดอะ ถึงห้าข้อนั่นน่ะ โอ้ สุดยอดเลยอะ เจ้า วันพูกนี่ก็ได้แล้วแหละ วันพูกอะ เจ้า ข้าวก็บ่กิ๋น สองมื้อนั่นน่ะ มันก็อยู่ได้ กิ๋นนมอย่างเดียว เฮาก็จิบน้ำ แมลงอะ อยู่ได้ เจ้า อยู่ได้ จิบน้ำไวตามิ้วเนาะ เจ้า เจ้า นมถั่วเหลือง เออ น้ำเต้าหู้ก็ เจ้า ก็เคลือบกระเพาะเนาะ เจ้า ซ้ำดีน่ะ ซ้ำดีน่ะ เจ้า เนาะ เฮาจะฮู้สึกว่ามันโล่งบอกบ่ถูกนะ เจ้า และมาเถิงวันตี้ 7 วันพูกมะแลงนี่ โป้ เฮาจะย้อนหลังกึ๊ดว่า โอ้ เฮาก็ทำได้แล้วนี่ แหม เจ้า แม่นละ เออ ดีกะ โมทนา เจ้า สาธุ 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 ลองปฏิบัติผ่อกะโยม นะ เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า อ้าว อันนี้แม่จิรพันธ์เนาะ เจ้า ฟังคันอยู่ เจ้า แม่จิรพันธ์จะได้สักกี่ข้อ ได้ตึงห้าข้อเลยค่ะ ลองปฏิบัติผ่อเน่อ เจ้า ได้มาละ หลายวันละเจ้า ฟังทันเมื่อแลง เมื่อวันตวยเนี่ย เมื่อแลงนะกะ โอ้ ตี 3 ฟังช่วงตี 3 เนี่ย ต๋อนเจ๊าก็ฟังตี 3 เมื่อแลงก็ฟังจะ 3 โมงแหละ เมื่อคืนได้อู้กับศรัทธาตังปู๊นก็เลยมาบอกวันนี้เหีย เจ้า ก็ตี้เปิ้นฟังเนาะ นั่นน่ะกะ ฟังใน นั่นน่ะกะ ท่านน่ะกะ อันนี้ฟังคลื่นไหนแม่จิรพันธ์ วันนี้ตี้อันคลื่น 94 นี่มันซุบๆ ซาบๆ บ่ได้มีไหนได้ อาจจะมีฝน อาจจะมีฝนหน่อย โอ้ เมื่อวันนี้ฟ้าฮ้อง เมื่อแลงนี่นะ โอ้ นั่นกะ ฟ้าฮ้องตกอยู่ บ้านเฮาตกอยู่ สาธุ สาธุ โมทนาเน่อ เจ้า กราบไหว้สาเจ้า อ้าว ถ้าใผฟัง 103 ดอยหมอกนี่ก็ เอาเต้าอี้ก่อน ได้สามสายแล้วเหรอ เดี๋ยวเป้าเน่อ ต่อไปหื้อโควต้าคนฟัง 94.5 เอา ใจ้เฮา ใจ้ว่าไปจ๋ำกัดนะ ว่า โอ้ ไปจ๋ำกัดสิทธิ์เปิ้นเนี่ย ใจ้ เฮาก็ปั๋นต๋าเมืองน่านปู๊น ปั๋นต๋าลำปาง ปั๋นต๋าละปูนเนี่ย บางทีเปิ้นฟังคลื่นใหม่ บ่ได้โทรกำเตื้อ อย่างต้าวังผา อย่างสบปราบ อย่างตั๋วลำปาง เกาะคา ห้างฉัตรหมู่เนี่ย เปิ้นใค่โทรกะ เปิ้นบ่ตันน่ะ คนหม้อก็หม้อ เพราะว่าเฮาจ๋ำเบอร์ได้อะ มันก็ เอ้า ดอยหมอก เอาเต้าอี้ก่อน เดี๋ยวก็จะลองฟังตังเมืองพาน ฟังตังพะเยาอี้นะ เขียนเบอร์ไว้ก่อน 0998366322 เจริญปอน เจ้า จากตังใด จากตังใด ฮะ จากตังใดก็ แม่ปิดวิทยุก่อน แล้วก็อู้กับโทรศัพท์ อยู่อำเภอหยัง จังหวัดหยัง อำเภอพาน จังหวัดเจียงราย อำเภอพาน แล้วก็ฟังคลื่นไหน 99 เนี่ย ของโยมรานุนี 99.25 เนาะ ไอ้แม่ ฟัง แม่หยังก็ แม่แหวน สังขดำ ไอ้แม่ไปนอนอู้ก่ำ เดี๋ยวนี้นอนอู้ก่ะ นอนเหรอ อ๋อ แล้วก็อู้ไปห้าข้อนี่ ปฏิบัติได้สักกี่ข้อหา ได้อยู่เจ้า ได้อยู่เจ้า ได้ เอาได้อยู่คือได้สักเต้าใด สามในห้า ห้าข้อน่ะ ได้ไปเบียดเบียนใผ มันได้ไปมีจู้มีแจงก็ไม่ ใจ้ อันนั้นมันศีลห้า แต่ว่าหลักปฏิบัติตี้ว่าก่อนศีลห้านั่นแหละ ตี้ว่านุ่งขาวก็ดี มังสวิรัติ บางทีได้ไปวัดก็นุ่งอยู่ แต่ว่าแม่ บางทีมันก็บ่ค่อยได้ไปอะ ว่าไก๋ๆ อะ บางทีไปไก๋ๆ ไปสวดมนต์ข้ามคืนก็ คือว่าบ่ได้หื้อไปวัดนะ คือเฮายกวัดมาบ้านนะ นอนไปมัน ไปเมื่อคืนก็เอาหน้ามาใส่แม่ก็ใส่นอนมันก็ ตี้เฮาอู้แล้วนี่กะ เจ้า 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 คือว่าเฮายกวัดมาบ้านเอียะ อีแม่จะปฏิบัติ อ๋อ แต่เจ้านี่หนังเนี่ย อยู่ไหว้พระไหว้เจ้า เจ้าตี้เจ้าตานหัววานี่ก็ไปกราบซื้อผลไม้หมากไม้ ดอกไม้สด ซื้อมาใส่แจกันว่า ดีละ เอ้า อนุโมทนาเน่อ สาธุ เอาเมืองพานข้างแหมสายเนาะ ข้างพะเยาเนี่ย พะเยากดตันกับพะเยา เอา วิดวิดโวดโวด เอา กดซ้ำไปเนาะ เจริญปอน 0998366322 เอา ฮับแล้ว เจริญปอน ไหว้สาเจ้า แม่ปิดวิทยุก่อน สาเจ้า ปิดวิทยุก่อน ปิดแล้วเจ้า อ้าว ปิดยังได้ยินอวบๆ บ่ อ้าว โทรจากไหน อำเภอหยัง จังหวัดหยัง จากอันลำปางเจ้า จากลำปาง อำเภอเมืองลำปาง อำเภอเมืองลำปางนี่ ฟังสถานีไหน เจ้า สถานี 101.25 กะ 100 เจ้า 100 เนี่ย 100.25 เจ้า แม่ฟังมาเมินแล้วบ่ เออ ฟังมาเมินแล้ว มันโทรบ่ได้สัก นั่น เตื้อ ก็วันนี้จับจังหวะเนาะ เจ้า แล้วก็ โอ้ ได้ยินชัดเจนแล้ว เปิ้นติดอัน 849 เออ ฟังจั้น โอ้ มันม่วนเนาะ ม่วน แล้วตี้อู้ไปตะกี้นี่ เฮาเป๋นจาวพุทธนี่ เฮาปอจะปฏิบัติได้สักกี่ข้อ ห้าข้อตะกี้ อีแม่ ได้สักกี่ข้อ ไหนเจ้า เออ อีแม่จะได้สักกี่ข้อ บ่ค่อยได้ยิน อีแม่ฟังโทรศัพท์ให้กะ แต่เป๋นหัวฟัง เจ้า แต่เป๋นหัวฟังวิทยุนะ เจ้า อีแม่จะได้สักกี่ข้อ เออ ใส่ชุดขาวอะ เออ เอ้ย อะหยังก่อ ใส่ชุดขาวกะ เออ น่ะ ได้กี่ข้อ ยังบ่ได้สักข้อ มาฮู้อย่ามาเที่ยวนี่ โอ้ย แล้วทุก ยังบ่ฮู้ บ่ได้สักข้อเด้ออี้ เจ้า เออ อ่ะ ลองเน่อ ลองเอาศีลหน้านี่เน่อ เจ้า ลองปฏิบัติดู เจ้า บ่ได้ก็ทำหื้อได้เน่อ เจ้า ไหว้สาเจ้า สาธุ เออ นะ อันนี้ห้องบ่ฟ้อนตวยกั๋นนะ เฮาอุตส่าห์ตี๋ก๋องแล้วอะ บ่ฟ้อนตวยเฮานี่ ฟ้อนตวยกั๋นกะโยม เฮาก็ต้องตั๋วเก่ากะ เฮาก็ไหว้พระเจ๊าเย็นเนี่ย มันก็บ่ยากเกินไป นุ่งขาวก่อนนอนก็บ่ยากเกินไป อาตมาว่าบ่เกินก๋ำลัง ปิดโทรศัพท์เหีย 2 ทุ่ม ปิดเลย อย่า หรือว่าจบรายก๋านนี่ เออ ถ้า 2 ทุ่มก็บ่ได้ ใจ๊โทรหาต้านพระครู เอา จบแล้วก็พระครูลาก็ลา ก็หลับเลย เออ ก็ได้ เออ เออ อันนี้ก็ลองตองผ่อ เออ เจริญปอน หลับแล้ว กราบไหว้สาเจ้า อ้าว ถามหา เออ จากตังใด พะเยาเจ้า เออ จุน พะเยา อำเภอจุนเนาะ เจ้า อำเภอจุนนี่ อันแม่หยัง แม่หยัง แม่รัตดา ห้วยข้าวก่ำเจ้า อ๋อ ห้วยข้าวก่ำ เจ้า ฟังคลื่นหยังนี่ ห้วยข้าวก่ำนี่ คลื่นดารุณีเจ้า คลื่นดารุณีนี่กะ เจ้า 106 เลยเนาะ 106.25 อ๋อ เจ้า ฟังกั๋นมาเมินละกา ฟังกั๋นเมินเลยแม่ ฟังประจ๋ำเลยเจ้า ฟังประจ๋ำเลย แม่น ห้า เจ้า ข้อนี่ ปฏิบัติได้ข้อใดพ่อง สองในห้า ได้สักสี่ข้อ อันนั้นก็วันนี้บ่ได้ใส่ชุดขาวเจ้า อ๋อ เพราะหยัง เพราะหยัง เพราะแม่บ่ฮู้มาค่ำเจ้า เออ ก็วันนี้ซ้ำเข้มข้นกับวันนี้เป็งปุ๊ดเนี่ย เจ้า โอ้ แม่ใส่บาตรหน้าบ้านเจ้ามาเถิงว่า อันลอง วันนี้ก็ขึ้นไปไหว้พระเจ้า บนพระประธานนะเจ้าเนาะ อันนี้เฮาต้องใส่ ต้องใส่ เจ้า ก่อนนอนมันเครื่องแบบเฮาลูก เจ้า แล้วก็ได้ใส่อยู่เมินด้วยนะ เจ้า เออ ศีลหน้าใหม่ก่อนนะเจ้า ศีลหน้า เนาะ เอาอัฐมีบูชานี่เนาะ เจ้า แม่ให้ก๋ำลังใจ๋นะเจ้า สาธุ เฮาใส่แล้วก็นึกเหมือนว่าเฮาใส่ชุดขาวตี้เฮาจะไปร่วมงานถวายพระเพลิงอีกอะ เฮากึ๊ดอย่างนั้นนะ เฮาต้องน้อมอย่างนั้นนะ เฮากึ๊ดว่า เออ ตั้งแต่วันโกน 7 ค่ำ แล้ววัน 8 ค่ำอัฐมีบูชานี่ เฮาจะเหมือนเฮาจะไหว้พระไหว้หยัง เฮานึกเถิงพุทธเจ้าปุ้น อย่างแม่จั๋นเกยไปอินเดียมา ก็คนเกยไปอินเดียก็น้อมใจ๋อย่างนั้นเลยก่ะ เฮาใส่ชุดขาวแล้วเฮาจะไปแล้ว เฮาจะไปร่วม เฮาจะไปร่วมพิธีถวายพระเพลิงพุทธสรีระเลย ฟังอาตมาแล้วก็กึ๊ดไปตวยอะ โอ้ มันจะม่วนใจ๋นะ ถ้าเฮามีตั๋วกึ๊ดอย่างอี้แล้วมันก็บ่ฮู้จะเยียะจะใดนะ พวกก็ไปวัดก็บ่สะดวก เขาก็ปฏิบัติตี้บ้านน่ะ เจริญปอน กราบไหว้สาเจ้า ท่านพระครู จากตังใด จากบ้านปินเจ้า อ๋อ อำเภอหยัง อำเภอหยัง อำเภอดอกคำใต้ จังหวัดพะเยาเจ้า ดอกคำใต้ แม่ พะเยา เจนจิลาเจ้า อ๋อ แม่เจนจิลากะ เจ้า แม่ได้สักกี่ข้อ ตี้เฮาบอกนี่ ตี้ตุ๊บอกนี่ ได้แต่นุ่งขาวห่มขาวก่อนนอน กับสวดมนต์ไหว้พระนั่นน่ะเจ้า แล้วก็มังสวิรัตินี่บ่ได้เตื้อเนาะ เจ้า ยังบ่ได้เตื้อเจ้า แล้วก็งดข้าวแลงนี่บ่ได้เตื้อก้า เอาไง แรงก็บ่ได้พูด ซ้ำกิ๋นยา เอ้ เหมาะ เอ้ เฮา เจ้า เปลี่ยนกิ๋นผลไม้อะ เจ้า อีแม่ เจ้า อีแม่ เฮาเปลี่ยนกิ๋นผลไม้อะ เจ้า เนาะ เปลี่ยนกิ๋นข้าวโพดอะ ข้าวปั้ง ข้าวสาลีกาอะ เจ้า กิ๋นนั่น บ่ากล้วยเตดกา กิ๋นกล้วยกา บ่ากล้วยมันกา อี้ก็ได้เหรอ เจ้า เจ้า เออ สุขภาพจะได้ดีนะ เจ้า เจ้า พยายาม เจ้า โมทนา เจ้า สาธุ แต่เจ้านี่ก็ได้ไหว้ ได้ว่าตวย ได้อันหยาดน้ำตวย เออ ดีแล้ว เออ บุญฮักษาเน่อแม่เน่อ สาธุ เจ้า เออ หนาใจ๋ หนาใจ๋ จะง่อมจะได้ลากั๋นแล้ว ศรัทธา ก็ฮ้างเวลาหื้อสถานีเปิ้น เออ เนาะ เวลาเฮาม่วนนี่มันก็สีโวยนะ เวลาเนี่ย ถ้าว่าวันใดนี่โยมดักแซบไอ้เนี่ย เอาหยัง เอาหยังเนี่ย อู้นี่เอาหยัง เอาหยัง อย่างใดก็ได้ เวลา 20 นาทีอย่างมาเมินแต๊เมินว่า แต่เวลาเฮาม่วนนี่ โอ้ กำเดียวก็หมดอะฮะ หมดแล้วเนี่ย ญาติโยม อาตมานี่สามรอบแล้ววันนี้นะ ตี 3 มาเถิงตี 5 6 โมงวัดปฏิบัติเนาะ แล้วก็บ่าย 3 เถิง 5 โมงแลง เออ มาแลงมาทำหั้นทำนี่หน่อย เออ ก็เดี๋ยว 6 โมงมา 6 โมงทำวัตรเย็นปฏิบัติ ทุ่มเกิ่ง เออ เกียมตั๋วออกรายก๋านแถม โอ้ มาต้องฮอดเดี๋ยวนี้ดอก โอ้ วันนี้มีคุณค่าแต๊เน่อ เออ คุณค่าแต๊ๆ ญาติโยมก็เพียรทำกั๋นเนาะ ก็ขอบคุณเน่อ สถานีวิทยุ ขอหื้อต้านเจริญรุ่งเรืองเนาะ ได้เอาเวลาถวายเป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จา จ้วยสนับสนุนเผยแผ่พระพุทธศาสนา ขอหื้อบุญบารมีตี้คนเฒ่าคนแก่ได้ยินได้ฟังวิทยุ เปิ้นม่วนอกม่วนใจ๋ เปิ้นสุขใจ๋อย่างใดก็เป๋นผลบุญหื้อสถานีวิทยุของต้าน ทุกคลื่นทุกสถานีตี้ฮับสัญญาณในค่ำคืนนี้ หื้อทุกท่านทุกคนจงประสบแต่ความสุขความเจริญยิ่งๆ ขึ้นไป แคล้วคลาดจากภยันอันตรายทั้งหลายทั้งปวง บุญกุศลจากวิสาขบูชาตี้ศรัทธาได้ใส่บาตรทำบุญตั้งแต่เจ๊า และปู๋จาพระอุปคุตเถระเจ้า วันนี้วันเป็งปุ๊ดตวย ก่อนหลับก่อนนอนก็ขอหื้อศรัทธาไหว้พระไหว้หยังก่อนนอน แล้วก็ประพฤติปฏิบัติ ถ้าปอจะมีน้ำหยาด ก็เกียมน้ำหยาดมา เกียมสลุงมา หยาดน้ำแผ่เมตตา ต้อมใจ๋นิ่มๆ แป๋งใจ๋ของเฮาหื้อมีพลัง เหมือนจิตของเฮามีพลัง เฮาก็แผ่ไป แผ่จากตั๋วเฮา